গারাঙ্গিয়া ইসলামিয়া কামিল honours masters মাদ্রাসার 3 দিনব্যাপী 107তম বার্ষিক সভা, ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ও সিরাতুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, বিশেষ করে হযরত বড় হুজুর কেবলা রহমতুল্লাহি আলাইহি ও হযরত ছোট হুজুর কেবলা রহমতুল্লাহি তাআলা আলাইহির ইসালে সওয়াব মাহফিলের সর্বশেষ দিনের প্রথম অধিবেশনের সম্মানিত সভাপতি, সম্মানিত প্রধান অতিথি, সম্মানিত মেহমানবৃন্দ, বিশেষ করে যিনি অত্যন্ত সুন্দর সুচারুরূপে মাহফিল পরিচালনা করছেন, আমাদের অত্র মাদ্রাসার সম্মানিত মুহাদ্দিস, মুখলিস আলেমে দ্বীন, তরিকতের খাদেম, এই দরবারের একজন গোলাম, হযরত আল্লামা জনাব মাওলানা কুতবুদ্দিন মাদ্দাল্লাহু জিল্লাহ, আল্লাহ তাআলা হুজুরের হায়াতের মধ্যে বারাকা দান করুক, সকলে বলি আমিন। বিশেষ করে বড় হুজুর কেবলা রহমতুল্লাহি তাআলা আলাইহি, ছোট হুজুর কেবলা রহমতুল্লাহি তাআলা আলাইহির প্রতিষ্ঠিত এই বাগান, কত সুন্দর বাগান। বাগানের মধ্যে আসলে বোঝা যায় এই বাগানের খুশবু কাকে বলা হয়। সুবহানাল্লাহ, সুবহানাল্লাহ। আশেকরা দূর দূরান্ত থেকে পাগলের মতো ছুটে আসতেছে। আল্লাহ, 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 আল্লাহ। এই বাগান, এই মাদ্রাসা, তরিকতের এই মার্কাজ, এই মাদ্রাসা যিনি সুন্দরভাবে পরিচালনা করছেন। আমাদের মাদ্রাসায় নুরানি বিভাগ প্রায় 300-এর মতো ছাত্র, শর্ট কোর্স, একজন ছাত্রকে আলেম তৈরি করার জন্য নাহু সরফ থেকে শুরু করে বাংলা ইংরেজি থেকে শুরু করে সব বিষয় যেই শর্ট কোর্সের মধ্যে পড়া হয় একজন আলেম তৈরির জন্য, প্রায় 80 থেকে 100 পর্যন্ত ছাত্র এই শর্ট কোর্স বিভাগে রয়েছে। আমাদের অত্র মাদ্রাসায় রয়েছে অনার্স বিভাগ, আমাদের অত্র মাদ্রাসায় রয়েছে প্রথম শ্রেণী থেকে শুরু করে কামিল ক্লাস পর্যন্ত। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। এই মাদ্রাসাটাকে বড় হুজুর, ছোট হুজুর কেবলার দোয়া নিয়ে, বড় হুজুর, ছোট হুজুর কেবলার রুহানি ফুয়ুজাত বরকত নিয়ে যিনি রাত দিন পরিশ্রম করে যাচ্ছেন, সরতাজুল উলামা, ফখরুল উলামা, তরিকতের কাজও করেন, যিনি আমাদের মাদ্রাসার অফিসে বসা রয়েছেন, আমাদের সম্মানিত অধ্যক্ষ মহোদয় হযরত আল্লামা আলহাজ জনাব মাওলানা নুরুল আজিম মাদ্দাল্লাহু জিল্লাহ হাফিজাহুল্লাহ। হুজুরের জন্য দোয়া করতে হয়, আল্লাহ হুজুরের হায়াতের মধ্যে বারাকা দান করুক, আমিন বলি। এই সুন্দর সাজানো বড় হুজুর কেবলার বাগানকে এখলাসের সাথে, আমানতদারির সাথে, আমি ওনাকে বারবার বলি যে, "হুজুর, আমানতদার হতে হবে।" এজন্য কি, আলহামদুলিল্লাহ, কোনো আত্মসাৎ, টাকা পয়সা মারা বা মাদ্রাসার হারাম অবৈধ কোনো কিছু খাওয়া থেকে আলহামদুলিল্লাহ ওনাকে আল্লাহ হেফাজত করেছেন। আল্লাহ কবুল করুক। আল্লাহ তাআলা হুজুরের হায়াতের মধ্যে বারাকা দান করুক। এই জন্য আল্লাহ যাতে সুন্দরভাবে বড় হুজুর কেবলা, ছোট হুজুর কেবলার এই বাগানকে যাতে আরো সুন্দর করে সাজাতে পারে, সেই তৌফিক আল্লাহ তাআলা হুজুরকে দান করুক। সকলে বলে আমিন। বিশেষ করে আসাতেজায়ে কেরামদের জন্য দোয়া করি, আল্লাহ যেন বড় হুজুর কেবলা, ছোট হুজুর কেবলা যেই পথে গিয়েছেন, আমাদের প্রথম শ্রেণী থেকে শুরু করে কামেল পর্যন্ত, অনার্স বিভাগ, নুরানি বিভাগ, শর্ট কোর্স বিভাগ, সমস্ত আসাতেজা একরামদেরকে, শিক্ষক মহোদয়দেরকে, যাতে এই তরিকতের বাগানকে যাতে সুন্দর করে সাজাইতে পারে, সেই যোগ্যতা, সেই তৌফিক যেন দেয়। আল্লাহ তাআলা তাদেরকে সেই তৌফিক যেন দেয়। আমরা প্রত্যেকের হায়াতের বারাকার জন্য দোয়া করি, সুস্থতার নেয়ামতের জন্য দোয়া করি, মুখলিস আলেম হিসেবে যেন আল্লাহ কবুল করে। সকলে বলে আমিন। আপনারা শুনেছেন যে আমাকে একটা বিষয় নির্ধারণ করে দেওয়া হয়েছে। আল্লাহর প্রশংসা, আল্লাহর পেয়ারা হাবিবের শানে দরুদ, বিশেষ করে বড় হুজুর কেবলা, ছোট হুজুর কেবলা রহমতুল্লাহি তাআলা আলাইহির রফি দারাজাতের জন্য দোয়া করে, দোয়া চেয়ে আমি আমার মূল বিষয়বস্তুর দিকে যাচ্ছি। যেই দুইজন আল্লাহর ওলির ব্যাপারে আমাকে বিষয় নির্ধারণ করে দেওয়া হয়েছে, বড় হুজুর কেবলা রহমতুল্লাহি তাআলা আলাইহি এবং ছোট হুজুর কেবলা রহমতুল্লাহি তাআলা আলাইহিমার কারামতপূর্ণ জীবন। সুবহানাল্লাহ, সুবহানাল্লাহ। বড় হুজুর কেবলা এবং ছোট হুজুর কেবলা রহমতুল্লাহি তাআলা আলাইহির কারামতপূর্ণ জীবন। হ্যাঁ, বড় হুজুর ছোট হুজুরকে মনে করতেন উনি আমার চেয়ে বড়, আর ছোট হুজুর বড় হুজুরকে মনে করতেন উনি আমার চেয়ে বড়। সুবহানাল্লাহ, সুবহানাল্লাহ। একজন আরেকজনের প্রতি অগাধ ভালোবাসা, একজন আরেকজনের প্রতি আন্তরিকতা, একজন আরেকজনের প্রতি মহব্বত, একজন আরেকজনের প্রতি ভালোবাসা অগাধ ছিল। সুবহানাল্লাহ, সুবহানাল্লাহ। আমি আজ থেকে 10 বছর আগে গারাঙ্গিয়া দরবারের মাহফিলের রসুলাবাদ মাদ্রাসায় 23 বছর ছিলাম, 23 বছর খেদমত করেছি রসুলাবাদ মাদ্রাসায়। এই গারাঙ্গিয়া মাদ্রাসায় আসছি 2 বছর। হ্যাঁ, জুমার দিন তরিকতের বৈঠক ছিল গারাঙ্গিয়ার, গারাঙ্গিয়ার তরিকতের বৈঠক ছিল রসুলাবাদ ইসলামিয়া সিনিয়র ফাজিল মাদ্রাসায়। কল গরগি মানুষ উগ্গোরে, হদে আজিয়া মাগরিবর আগে আগে আই যিবান গই, তরিকতর বৈঠক আছে। তই আঁর না হদ্দে উগ্গোয়া মানুষ, পাশে বসা ছিল একজন আল্লাহর বান্দা, সে আমার কলগুলি ভালো করে খেয়াল করলো। আমি যে মোবাইল করতেছি, মৌলভীর দোকান থেকে যাওয়া থেকে শুরু করে ওই নতুন ব্রিজ যাওয়া পর্যন্ত যাদেরকে যাদেরকে দাওয়াত দেওয়া দরকার তরিকতের, मुर्दा को जिंदा करना बड़ी करामत नहीं है, बल्कि मुर्दा दिल को जिंदा करना, जहन्नमी को जन्नती बनाना, बेनमाजी को नमाजी बनाना, ये सबसे बड़ी करामत है। সুবহানাল্লাহ, সুবহানাল্লাহ। মরা জীবিত করা, মৃতকে জীবিত করা বড় কারামত নয়, বরং জাহান্নামী মানুষকে জন্নতি বানানো, বেনামাজিকে নামাজি বানানো। একজন শরাবখোর হে, শরাবখোর, শরাব খায়, মদ্যপান করে, তাকে মদ্যপান থেকে বিরত করে, বাধা দিয়ে তাকে দ্বীনের পথে নিয়ে আসা, জাহান্নামী মানুষকে, বেনামাজিকে নামাজি বানানো। আর যার দিলের ভিতর আল্লাহ এবং রাসূলের মহব্বত নেই, তার দিলের ভিতর আল্লাহ এবং রাসূলের মহব্বত ঢেলে দেওয়া, এটাই হচ্ছে সবচেয়ে বড় কারামত। সুবহানাল্লাহ, সুবহানাল্লাহ। আর এই কাজ করেছেন বড় হুজুর কেবলা রহমতুল্লাহ তাআলা আলাইহি, এই কাজ করেছেন ছোট হুজুর কেবলা রহমতুল্লাহ তাআলা আলাইহি। ওনার জিন্দেগিটা গিয়েছে, আহা, জাহান্নামী মানুষকে কিভাবে জন্নতি বানানো যায়। ওনাদের জীবনীটা গিয়েছে, হেদায়তের রাস্তায় নেই, তাকে কিভাবে হেদায়তের রাস্তায় আনা যায়, আল্লাহর দরবারে দোয়া করে করে, এটাই ছিল ওনাদের মিশন। তো আমার পাশে যে বসা ছিল, তো উনি আমাকে বলতেছে, "হুজুর, অনে হডে চইরি গরন দে?" আঁই হইদ্দে, "আঁই তো রসুলাবাদ মাদ্রাসাত।" "তো অনে গারাঙ্গিয়াত দঅত দিতো লাইগ্গন দে?" তা আঁই হইদ্দে, "এডে তরিকতর বৈঠক অয়, মাসিক উগ্গোয়া বৈঠক অয়, বৈঠকত দঅত দিদ্দি।" তই হদ্দে, "হুজুর, বড় হুজুর, ছোড হুজুরর সম্পর্কে যারা দঅত দিতো লাইগ্গন, ইতারার সম্পর্কে আঁত্তু উনন।" হদ্দে ছোড হুজুর বড় হুজুররে হদ্দে, আঁই স্বচক্ষে দেক্কি হদে। আসমানর নিচে জমিনর উঅরে এই বড় হুজুর, ছোড হুজুরর মতো বেমেসাল, আরেগ্গুয়া উপমা দিবাল্লাই, আরেগ্গুয়া উদাহরণ দিবাল্লাই বড় হুজুর, ছোড হুজুর আঁর চোগে, এ চোগে ন দেহি। সুবহানাল্লাহ, সুবহানাল্লাহ। বড় হুজুর বড় হুজুর, ছোড হুজুর ছোড হুজুর। ইতারার মেসাল নাই, বেমেসাল। সুবহানাল্লাহ, সুবহানাল্লাহ। হদে হুজুর, আঁই স্বচক্ষে দেক্কি হুজুর তানা দোনোজনরে। বড় হুজুররেও দেক্কি, ছোড হুজুররেও দেক্কি। আঁই তো হইল্লা দেইক্কন দে? হদে হুজুর, একদিনর ঘটনা উনন, কারামত উনন। হদে আঁরা চাইরগো ফাঁচ্চো মানুষ আদালত মসজিদর মাঝে সালাতুল ইস্তিসকার আয়োজন গইল্লাম, চাইর ফাঁচজন মিলিয়েরে হদে আইন্নম হারাইয়েরে। সালাতুল ইস্তিসকা ইন তো তোরামোরা নামাজ নয়। হদে এন আল্লার বান্দা আনা ফরিবো দে, আত তুইলতে দেরি আছে। আত তুইলতে দেরি আছে, কিন্তু আল্লার রহমতর বিষ্টি নাজেল অইতে দেরি নাই। এইল্লা বান্দা আনা ফরিবো দে, সুবহানাল্লাহ, সুবহানাল্লাহ। তো বান্দা ইবা ফাইয়্যুম হডে? বান্দা হদে আঁরা খেয়াল গইল্লাম দে, বড় হুজুর কেবলারে যদি আঁরা আনিত ফারি দে অই, বড় হুজুর কেবলারে যদি আনিত ফারি দে অই, আনিয়েরে যে এক্কানা গরি যে আত তুলাইত ফারি দে অই, সালাতুল ইস্তিসকার নামাজ ফরাইয়েরে এক্কানা দোয়া গরাইত ফাইল্লে অইবো, আঁরার দৃঢ় বিশ্বাস, বড় হুজুর ছোড হুজুরর দোয়া, لا يرد القدر إلا بالدعاء. قال النبي صلى الله عليه وسلم: لا يرد القدر إلا بالدعاء، ولا يزيد في العمر إلا البر. মানুষের ভাগ্যের পরিবর্তন হয়। বৃষ্টি বন্ধ হয়ে গিয়েছে, বৃষ্টি নাজিল হবে আল্লাহর রহমতের। আল্লাহর বান্দা যদি আল্লাহর দরবারে আত তোলে, সুবহানাল্লাহ, সুবহানাল্লাহ। হদে আঁরা ফাঁচজন গারেঙ্গার জমিনত আগিলাম বই। আইয়েরে হুজুর কেবলার ইয়ত আইলাম। আইয়েরে হুজুররে সালাম গইল্লাম। হুজুররে আদব, ওবা, আল্লার ওলির দরবারত গেলে আদবর সাথে আ ফরিবো। যেতক্ষণ তাইবেন, আদবর সাথে তাইবেন। আদব, বেআদব, মাহরুম গশত আজ ফজলে রব। বেআদব আল্লাহর রহমত থেকে সব সময় বঞ্চিত। সব বেয়াদবর জাগা হনিক্কা নেই, বেয়াদবর জাগা হনিক্কা নেই। দরবার ইলাহিত আছে নে? নেই। দরবার নববীত আছে নে? নেই। ওলির দরবারত আছে নে? নেই। বড় হুজুর কেবলার দরবারত বেয়াদবর জাগা আছে নে? নেই। ছোড হুজুর কেবলার দরবারর মাঝে বেয়াদবর জাগা আছে নে? নেই। তইলে বেয়াদবর জাগা হনিক্কা নেই। হদে আদবর সাথে গেলাম, আদবর সাথে গেলাম। কিয়া? نگاہ ولی میں یہ تاثیر دیکھی، نگاہ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ আদবর সাথে গেলাম, যাইয়েরে বড় হুজুর কেবলারে হইলাম দে, হুজুর, আল্লাহর রহমতর বৃষ্টি বন্ধ অই গিয়ই। আঁরা এক্কানা গরি অনরে আসছি দে। অনে যাইয়েরে যদি আঁরার সালাতুল ইস্তিসকাত মাঝে যাইয়েরে যদি এক্কানা শরিক অন দে অই, আঁরার দৃঢ় বিশ্বাস, আল্লায় অনে বড় হুজুর কেবলার দুয়ার মুনাজাত আল্লায় ফেরত দিতো নয়, ফেরত দিতো নয়, ফেরত দিতো নয়। আঁরার দৃঢ় বিশ্বাস, অনে এক্কানা গরি আদালত মসজিদর মাঝে আঁরা সালাতুল ইস্তিসকার আয়োজন গরি দে এক্কানা গরি হুজুর। বেয়াদবি ন ধইল্লে হুজুর, আঁরা এক্কানা গরি অনরে ফাইবার লাই, অনর কদমর ধুলা, অনর কদমর ধুলা আঁরার কি হয়, আদালত মসজিদ, আদালত ময়দানর মাঝে যদি ফরে দে অই, হুজুর, আঁরার আল্লাহর রহমতর বৃষ্টি আঁরার গুনার হারনে বন্ধ অই গিয়ই দে। গুনার হারনে রহমতর বৃষ্টি বন্ধ অই গিয়ই দে। অনে যদি অন দে অই, আল্লাহর রহমত নাজেল অইবো। إن لله عبدا، قال النبي صلى الله عليه وسلم: إن لله عبدا أنهم بالدنيا وقلوبهم تحت العرش. হদে আল্লাহর কিছু বান্দা আছে, হদে ইতারা বই তাহে দে জমিনত, কিন্তু ইতারার লই সম্পর্ক, ইতারার কলব একান তাহে দে আল্লাহর আরশত। সুবহানাল্লাহ, সুবহানাল্লাহ। বড় হুজুর কেবলা বইয়া আছে দে গারেঙ্গার জমিনত, ই কলব অইল দে কি আল্লাহর আরশত। ছোড হুজুর কেবলা বইয়া আছে দে গারেঙ্গার জমিনত, কিন্তু কলব বানাইলে আল্লাহর আরশত। সুবহানাল্লাহ, সুবহানাল্লাহ। হদে হুজুর, অনে যদি এক্কানা গরি যন দই, হদ্দে আঁরা রহমতর বৃষ্টি ফাইয়ুম বুলি আশাবাদী, আঁরা রহমতর বৃষ্টি ফাইয়ুম বুলি আশাবাদী। তো বড় হুজুরে হদ্দে, বড় হুজুর কেবলা হদ্দে, হদ্দে ওয়া আঁই নই, আঁই নই। হদ্দে এডে আঁত্তু বড় বড় আরো একজন আছে তো। সুবহানাল্লাহ, সুবহানাল্লাহ। আঁত্তু বড় বড় আরো আছে, আরো আছে। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। আহ, কেন হন দিয়া? বড় হুজুর কেবলা হদ্দে আঁত্তু বড় বড় আছে তো। হদ্দে আবার অনত্তু বড় ইবা হন? হুজুর আবার আদবর সাথে হদ্দে, হুজুর, অনত্তু বড় ইবা আবার হন? হুজুর, আহা, হদ্দে আঁত্তুন বড় বড় অইলদে কি? ওই ছোড হুজুর কেবলা, সুবহানাল্লাহ, সুবহানাল্লাহ। আঁত্তু বড় বড় ইবা, ও আঁত্তু বড় বড়, আঁত্তু বড়। সুবহানাল্লাহ, সুবহানাল্লাহ। হদ্দে ইবারে লই যো, ইবারে লই যো। আইস্যে, আউয়াল সাব হুজুররে। হ্যাঁ, হ্যাঁ, মাইজ্জদ্দা, মাইজ্জদ্দা হইতো না? সুবহানাল্লাহ, সুবহানাল্লাহ। হদ্দে এডে চো, এডে চো। হ্যাঁ, গুরুদ্দা হইতো না? আঁর গুরুদ্দা। আঁত্তু বড় বড়, আঁত্তু বড় বড়, আঁত্তু বড়। আইস্যে, আইস্যে তো হদ্দে, আঁরা এক্কানা গরি সালাতুল ইস্তিসকার আয়োজন গরি দি, অনত্তু এক্কানা যা ফরিবো দে। তো হদ্দে, বড় হুজুর কেবলা, সুবহানাল্লাহ, সুবহানাল্লাহ। হদ্দে আঁরে ডাকি আইস্যো, আঁই তো ছোড, আঁই তো ছোড, আঁই তো ছোড। বড় উয়ারে যও না, ও, বড় উয়ারে যও না। ও, বড় উয়াই অনরে ফাটাইয়ে দে। বড় উয়াই অনরে ফাটাইয়ে দে। ওমা, বড় উয়াই আঁরে ফাটাইয়ে দে। সুবহানাল্লাহ, সুবহানাল্লাহ। قال النبي صلى الله عليه وسلم: يا بني، إن قدرت أن تصبح وتمسي وليس في قلبك غش لأحد فافعل، وذلك من سنتي، من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه أفضل الصلاة والسلام. বড় হুজুর কেবলা গারাঙ্গিয়ার মসজিদর মাঝে বইয়েরে, ছোড হুজুর কেবলা গারাঙ্গিয়ার মসজিদর মাঝে বইয়েরে মদিনা শরীফ হাজিরা কেনে দিয়ে দে? সুবহানাল্লাহ, সুবহানাল্লাহ। মদিনা শরীফ কেন হাজিরা দিয়ে দে? হদ্দে এডে বইস্যে, কলবে এক্কান ফিট গরি দিয়ে। আঁরার কুড়াহালির হুজুর হইতো দে, হদ্দে ও ডাইরেক্ট কানেকশন অই গিয়ে দে আজিয়া। সুবহানাল্লাহ, সুবহানাল্লাহ। আজিয়া ডাইরেক্ট কানেকশন অই গিয়ে দে। সুবহানাল্লাহ, সুবহানাল্লাহ। ইন বড় হুজুর, ছোড হুজুরর রুহানি ফুয়ুজাত প্রাপ্ত বানাইয়া গুলা। সুবহানাল্লাহ, সুবহানাল্লাহ। সর্বশেষ বার আল্লাহর ঘরর মাঝে, আল্লাহর ঘরর মাঝে কুড়াহালির হুজুর হদ্দে, মদিন সাব, ইয়ত থিয়ো। হদ্দে হুজুর কিয়ল্লা কেনে দে? হদ্দে ইয়ত থিয়ো। হদ্দে ছোড হুজুর কেবলা, সমস্ত বাতিনি নেয়ামত আঁর সিনার ভিতর যিন জমা আছে। সুবহানাল্লাহ, সুবহানাল্লাহ। হাঁডি এক্কান বুখারীর খতমর মাঝে 30 জন বাছা বাছা মুহাদ্দিস। কুড়াহালির হুজুরে, اتقوا فراسة المؤمن فإنه ينظر بنور الله। এই ইবা দিয়েরে বয়ান শুরু গরি গিয়ে আধা ঘন্টা। সুবহানাল্লাহ, সুবহানাল্লাহ। আধা ঘন্টা। আঁই হুজুররে হইদ্দে, আঁই হইদ্দে, হুজুর, অনে যিন হইয়ুন, আঁরা আউয়াল শাহ হুজুরর কোর্স 3 বছর, সুন্নতি হাকিমিয়া কামিল মাদ্রাসার মাঝে 97 ফইয্যন্ত, কি হয়, ফুরা জিন্দেগি সুন্নতি মাদ্রাসা, হাটহাজারী, কি হয়, দৌরায়ে হাদিস ইফতা, ইন বেক্কিন শেষ গরি, ইন তো হনিক্কা ন ফাই। ইন তো হনিক্কা ন ফাই। অনে ইন হত্তু হইলান দে, হত্তু হইলান দে। সুবহানাল্লাহ, সুবহানাল্লাহ। তো এই সওয়াল ইবার জোয়াব হুজুরে দেদ্দে, অডে আল্লাহর ঘরর মাঢর মাঝে, তওয়াফর মাঢর মাঝে। হদ্দে মতিন সাব চাইলো জাগা এক্কানি, হদ্দে ইয়ত্তুন সারা ওয়ার্ল্ড, সারা পৃথিবীর গাউস কুতুব আবদাল অক্কলর, আউলিয়া কেরাম অক্কলর ডিস্ট্রিবিউশন অদে হদ্দে, বন্টন অদে ইয়ত ইয়া। সুবহানাল্লাহ, সুবহানাল্লাহ। ইন বানাইয়ে দে নয়, বড় হুজুর, ছোড হুজুরর, ইন উগ্গা উগ্গা কারামত ইয়া। কুড়াহালি পীর সাব হুজুরর উগ্গা কারামত ন? হদ্দে আঁরে সিনার মাঝে বাতিনি নেয়ামত যিন আছে, ইন বেক্কিন গছাই দিয়ে দে, হদ্দে এই রুকনে ইয়ামানি জাগা এক্কানর মাঝে, সুবহানাল্লাহ, সুবহানাল্লাহ। কুন হুজুর আরেগ্গা কারামত, সুবহানাল্লাহ, সুবহানাল্লাহ। কুন হুজুর আরেগ্গা কারামত, বইস্যে দে। যারা ফিছদ্দি আছিল, ইতারা হদ্দে, এশারর নামাজর ফরে দরুদ শরীফ ফইত্তো বইস্যে দে। হ্যাঁ, اللهم صل على سيدنا محمد وسيلتي إليك وآله وسلم। 500 বার। হ্যাঁ, দরুদ সিরাজ মুনির। اللهم صل على سيدنا محمد السراج المنير وآله وسلم। 300 বার। এরফরে তরিকতর স্তর হিসাবে আরো, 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 আরো। তারফরে সমস্ত তরিকত। হদে দরুদ শরীফ শেষ, 1 ঘন্টা, 1.5 ঘন্টা, 2 ঘন্টা গিয়ই। ইন বড় হুজুর, ছোড হুজুর এক্কান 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 কেরামত দি বানিয়ে গোলাইয়া। এই ওলি বানানোর কারখানা, এখান এক্কান কেরামত ন? বড় হুজুর, ছোড হুজুর এক্কান কেরামত ন? এরা আইলে, কারখানা ইবার নিজে আইলে, ওলি বানিয়েরে বাইর দে। সুবহানাল্লাহ, সুবহানাল্লাহ। নিয়ত্তান কিতা ফরিবো? পরিশুদ্ধ থা ফরিবো। নিয়ত্তান কিতা ফরিবো? يا بني إن قدرت أن تصبح وتمسي وليس في قلبك غش لأحد فافعل، وذلك من سنتي، من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة. হদে এডে বইস্যে দে গারাঙ্গের মসজিদর মাঝে এডে তাআল্লুক অই গিয়ে দে, তাআল্লুক মাআল্লাহ। সুবহানাল্লাহ। সাইর ফিল্লাহ, সাইর ইলাল্লাহ, সাইর মাআল্লাহ। সুবহানাল্লাহ, সুবহানাল্লাহ। অই গিয়ে দে এডে বইস্যে দে গারাঙ্গের মসজিদর মাঝে, কিন্তু অই গিয়ে দে দরবারে ইলাহি, দরবারে মুস্তাফা, মদিনায়ে মুনাওয়ারার ডাইরেক্ট কানেকশন। সুবহানাল্লাহ, সুবহানাল্লাহ। তই ফত্তে, ফত্তে, ফত্তে দরুদ শরীফ, হদে আঁরা মোরাকাবা গইত্তে গইত্তে আঁরা অরান অই গিয়ি 2 ঘন্টা। হ ঘন্টা? 2 ঘন্টা। বড় হুজুর, ছোড হুজুরর কেরামত, ইনো এক্কান এক্কান কেরামত। তো 2 ঘন্টা ফরে হুজুর কি হয়, দরুদ শরীফ, তারফর নফি আসবাত, ইন বেক্কিন শেষ গরি, মোরাকাবা শেষ গরি, মোরাকাবা শেষ গরি, কি হয়, ঘাম ঝরের। সুবহানাল্লাহ, সুবহানাল্লাহ। ঘাম ঝরের। ইন বেক্কুনিও বানাই গিয়ে দে গোলা। হাফেজ হামেদ হাসান আলভী আজমগড়ী রহমতুল্লাহি তাআলা আলাইহি। আঁই রসুলাবাদ যে এলাকার মাঝে আছিলাম 23 বছর। বুড়া মৌলানা সাব হইলে এক নামে পরিচিত। বুড়া মৌলানা সাব হইলে এক নামে পরিচিত। বউত ফীরর দরবারত গিয়ে, ফীর উগ্গা ফছন্দ নয়। ফীর উগ্গা কি নয়? ফছন্দ নয়, ইবার মন মজিন নয়। বউত লম্বা ঘটনা, ঘটনা বলন, হনন আঁর গিয়া নয়, বিষয় নয়। তই বড় হুজুর, ছোড হুজুরর মুর্শিদ হইলে আছিল সনিয়া। তই একজন এক্কান হাবত দেখি, হাবত তাবির হইয়ে দে হদে, তোঁয়ার এডে উগ্গা আল্লার বান্দা আইবো, বান্দা ইবা আইলে আঁরে এক্কানা হবর দিয়ো। বড়, তই 5 বছর ফরে হাফেজ হামেদ হাসান আলভী আজমগড়ী রহমতুল্লাহ এডে আইয়ে দিয়ে, ফতন মাঝে এডে, হারন মাঝে আইস্যে। হবর দিয়ে, যনর ফরে হদে সবক ফইল্লা দি গিয়ে, তো হুজুরে তো নাম লেখি লইতো। কিন্তু এর নাম লেহন ছাড়া হুজুরে বাদে মগরিব ডাক দিয়ে, হদে মালিয়াকুল সে জো বুড্ঢা মাওলানা আয়া হে, ও এধার আও। হদে মইল্লাকুলত্তুন বুড়া মৌলভী সাব হদে উগ্গা আল্লার বান্দা আইস্যে দে, হদে ইবা ইক্কা আইয়ো। হুজুরে সবক দিয়ে, সুবহানাল্লাহ, সুবহানাল্লাহ। ইন বড় হুজুর, হুজুর এনে ন অইবো বা। সবক দিয়ে। সবক দিয়ে তো হদে, ইবা তো ফুসার গরের, হদে, কলম মে কুছ মালুম হুয়া? কলম মে কুছ মালুম হুয়া? হদে, কোই ভি মালুম নেহি, মালুম নেহি হুয়া। জো ভি থা, ও আগে ভি থা। বড় আলেম আছিল তো, বড় আলেম আছিল। তা আলেম অক্কল তো কেন ফখর বেশি থাহে। কি থাহে? এলমর গৌরবে ইতারা তরিকতর হাম গরি ন ফারে দে। এলমর গৌরবে কি গরি ন ফারে দে? সামন মিক্কা গরি ন ফারে দে। সুবহানাল্লাহ, সুবহানাল্লাহ। এতল্লাই আলেম অইলে কি অওয়া ফরিবো? মুখলেস অওয়া ফরিবো। সুবহানাল্লাহ। হদে কুছ মালুম হুয়া? হাফেজ হামেদ হাসান আলভী আজমগড়ী রহমতুল্লাহ তাআলা হদে, বড় হুজুর, ছোড হুজুরর ফীর সাব। হদে কুছ মালুম হুয়া? হদে কুছ মালুম নেহি হুয়া। জো ভি হে, ও আগে ভি থা। হদে যিন আছে, ইন তো আগে অইতে আছে। যিন আছে, ইন আগে অইতে আছে। সুবহানাল্লাহ, সুবহানাল্লাহ। তই বাজি, আল্লার ওলি, কি অই গিয়ে, এহন গরম অইয়ে। সুবহানাল্লাহ, সুবহানাল্লাহ। নজর ঢাইল্লে, কলব, রুহ, সির, খফি, আখফা, নফস, বাত, নার, মা, হক। সবক দিয়ে দে, যারা আছিল এডে, যারা আছিল এডে, ইতারা হদ্দে হাড়া কুড়া ধরফর, হাড়া কুড়া হাড়িলেও ধরফর, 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 ধরফর গরেদ্দে, হদ্দে ধরফরানি শুরু অইয়ে দে, আর ধরফরানি বন্ধ নঅর। সুবহানাল্লাহ, সুবহানাল্লাহ। ইন বেক্কুনিয়া বড় হুজুর, ছোড হুজুর, ইন বেক্কুনিয়া, এই আজমগড়ি বাগানর খোলাফায়ে আজম, ইন বেক্কিন কারামত, ইতারার কারামত, ইতারার কি? কারামত। কুতুবদিয়ার মালেক সাব হুজুর। হ্যাঁ, কি হয়? হদ্দে, গাঁও সব এডে কি যাদ্দে হদ্দে? কি আছে দে এডে? এ কি আছে দে, আবেসাব মানুষ, এর যে লাভ কি অইবো দে? গিয়্যে ইতারারে হদ্দে, তোঁয়ারা যঅ গই, আঁই ন চাইয়্যুম, সদরঘাটত্তুন। তোঁয়ারা যঅ গই, আঁই ন চাইয়্যুম। তো হাফেজ আজমগড়ি রহমতুল্লাহ বানাইয়া গোলা। বড় হুজুর, ছোড হুজুর, হায়, কি হয়, হালিশহরর হাফেজ মনিরুদ্দিন বেক্কুন হাম জমাতি আছিল, তরিকতর হাম জমাতি। সুবহানাল্লাহ, সুবহানাল্লাহ। তই হদ্দে উয়া তোঁয়ারার ফোঁয়ার উগ্গা আব্দুল মালেক আইস্যিল দে, ইবারে ন আনো কা? হদ্দে ইবা ওই সদরঘাট আইয়েরে ইবা হুজুর আর ন আইয়ে দে। হদ্দে আঁই এক্কা ডাক্কি বুলি হঅ গই না। ডাক্কি বুলি হঅ গই না। আইস্যে, আইয়েরে, হ্যাঁ, বোয়া গরাইয়ে মগরিবর ফরে। ঘটনা হন উদ্দেশ্য নয়। এই বাগানর কারামত নিয়ে। তই কি হয়, বোয়া গরাইয়েরে সবক এদ্দে তাওয়াজ্জু দিয়ে দে। সবক এদ্দে তাওয়াজ্জু দিয়ে দে। এডে উগ্গা দাম্মা ফইর আছিল। ফালার দে, ফালানি বন্ধ ন অর আর। ইন্নাল্লাহা মাআস সাবিরিন। এত কিছু ফরনর ফরে ফালানি বন্ধ গরি ন ফারের। তো হদ্দে এক্কান হাম গরো। হদ্দে দাম্মা ফইর লই যো, কনকনে শীত, মাঘর শীত চলের দে। হদ্দে দাম্মা ফইর লই যাইয়েরে হদ্দে ডুবাই চুফাই রাহো গই, হদ্দে ডুবাই রাহো গই। সুবহানাল্লাহ, সুবহানাল্লাহ। যাক, তই বড় হুজুর, ছোড হুজুর, ছোড হুজুর গিয়্যে হডে, ওই আদালত মাঢর মাঝে। বাবা, যাইয়েরে সালাতুল ইস্তিসকা ফরি, আত তুলতে দেরি আছে। আত তুলতে দেরি আছে। সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লাহর পক্ষত্তুন রহমতর বৃষ্টি নাজিল অইতে দেরি নাই। সুবহানাল্লাহ, সুবহানাল্লাহ। ইবার নাম বড় হুজুর, ইবার নাম ছোড হুজুর। ইবার নাম বড় হুজুর, ইবার নাম কি? ছোড হুজুর কেবলা রহমতুল্লাহি তাআলা আলাইহি। যারার লই সম্পর্ক আছিল দে, direct connection Medina শরীফর লই। সুবহানাল্লাহ, সুবহানাল্লাহ। যারার লই কানেকশন আছিল দে, ডাইরেক্ট মক্কায়ে মুআজ্জামার তাজাল্লিয়াত বারি তাআলা। সুবহানাল্লাহ, সুবহানাল্লাহ। তাজাল্লিয়াতে বারি তাআলা। ইতারা এডে গারাঙ্গার মসজিদত বই বই তাজাল্লিয়াতে বারি তাআলা ইন বেক্কিন লইয়ে দে। সুবহানাল্লাহ, সুবহানাল্লাহ। 2005 সালর মাঝে কি হয়, উগ্গা গারাঙ্গার খলিফা বা উগ্গা গারাঙ্গার আল্লাহর হনো বান্দা ফাইন্নে চাইদ্দে এতেকাফ তাইবেল্লাই। তোয়াতে তোয়াতে আসরর ফর অইতে দে রাইতর 10টা ফান তোয়াইয়ে, ফলে ফাইয়ে দে এরি। ফল ন? লাখ লাখ মানুষর ভিতরে আঁই যদি গারাঙ্গার কি হয় বড় হুজুর ছোড হুজুরর খলিফা তোয়াই দি অয়, বা বড় হুজুর ছোড হুজুরর হনো মুরিদ তোয়াই দি অয়, বা গারাঙ্গার হনো উগ্গা গোলাম তোয়াই দি অয়, ফাইয়ুম ন উয়া? এডে ফা যাইবো নে? হন এডে ফা যাইবো নে? কে না, ফা কা ন যার? তুই কি বুইজ্জো দে? এনগরি আত লাইল্লা দে? ফা কা যা? সুবহানাল্লাহ, সুবহানাল্লাহ। তোয়াতে তোয়াতে রাইতর 10টা বাইজ্জে, নামাজর সময় নামাজ ফরি, এতেকাফত মগরিবর ফরে ঢুকি গিয়ে গই, এতেকাফও চলের, এডে হেরম শরীফর মাঝে তওয়াফও চলের, তোয়ানিও চলের, বেক্কিন চলের, এবাদতও চলের। এডে আঁড়ন নান আল্লাহর ঘর রইক্কা চঅন এবাদত। সুবহানাল্লাহ, সুবহানাল্লাহ। তই রাইতর 10টা বাইজ্জে, এন সব চাইদ্দে সদর কারি সাব। সুবহানাল্লাহ, সুবহানাল্লাহ। আব্দুস সবুর সাব হুজুর। সুবহানাল্লাহ। ইবা বড় হুজুর, ছোড হুজুর, দুনুয়াত্তু ফাইয়ে দে। দুনুয়ার কেরামত। সুবহানাল্লাহ। দুনুয়ার কি? কেরামত। তো হুজুরে একদিন হদ্দে, ইন্ডিয়া কুড়া হদ্দে ফির সাব হুজুর তারা বেক্কুন যাইবার গই, আঁই তো যাই ন চাইয়ুম ইন, এন কিয়ল্লা যাদ্দে। অনরার ইন ন, অনরার হাম। চোখ ওয়ালা মাইনষর হাম। ইত্তাকু ফিরাসাতাল মুমিন ফাইন্নাহু ইয়ানজুরু বিনুরিল্লাহ। ইন চোখ ওয়ালা মাইনষর হাম। আঁরার নান আন্ধাইয়া, আন্ধাইয়া অক্কল এডে যাইয়েরে হনো ফায়দা নাই। হনো কি নাই? ফায়দা নাই। এর কি ফায়দা অইবো দে হুজুর? হনো ফায়দা অইতো ন। তো হদ্দে গেলে ভালা অইবো তো, বা ভালা অইতো ন। হয় কি ভালা অইবো হুজুর? হারন এডে কলব নাই ফরিষ্কার। অন্তরর মাঝে হিংসা বিদ্বেষে ভরা। অন্তরর মাঝে গুনাহ। আল কলবুত তাকিয়্যু, আল কলবুন নাকিয়্যু, লা ইসমা ওয়ালা বাগিয়া ওয়ালা গিল্লা ওয়ালা হাসাদা। হদ্দে বড় হুজুর কেবলা, বড় হুজুর কেবলা অইয়ে দে, হদ্দে আল কলবুত তাকিয়্যু, আল কলবুত তাকিয়্যু, পরিষ্কার পরিচ্ছন্ন অন্তর। আহা, পরিষ্কার পরিচ্ছন্ন কি? আল কলবুত তাকিয়্যু, আন নাকিয়্যু, আন নাকিয়্যু, হ্যাঁ, শিরিক, বেদাত, বেক্কিনত্তুন মুক্ত, বেক্কিনত্তুন কি? মুক্ত। লা ইসমা, গুনার হনো জল্পনা নাই, কল্পনা নাই, কিচ্ছু নাই হদ্দে। হদ্দে ওয়ালা বাগিয়া ওয়ালা গিল্লা ওয়ালা হাসাদা। ওয়ালা বাগিয়া ওয়ালা গিল্লা ওয়ালা হাসাদা। বেক্কিনত্তুন পরিষ্কার আছিল দে। বড় হুজুর কেবলা বইস্যে গারাঙ্গার মসজিদর মাঝে, আজিরা দিয়ে দে মদিনা শরীফ। সুবহানাল্লাহ। বেক্কিনত্তুন পরিষ্কার আছিল দে। বড় হুজুর কেবলা এই মসজিদর মাঝে বইস্যে, কিন্তু আজিরা দিয়ে দে মক্কায়ে মুআজ্জামার দরবারে ইলাহিত। সুবহানাল্লাহ, সুবহানাল্লাহ। তো এনগরি এনগরি চাই থাইক্যে মানুষ উগ্গুয়া। এনগরি চাই থাইক্যে, আঁই ফিছদি তওয়াফ গইত্তো গেইয়ি দে এডে, 5 সালর হতা হইদ্দে। চাইদে মানুষ ইবা এনে চাইতে দেরি আছে, ইবা চানি হইল্লা অইয়্যে হনে হইবো, তজল্লিয়াতে বারি তাআলা হইল্লা অইয়্যে হনে হইবো, এনে চাতে চাতে ইবা ফিছে ফরি যারগই, লহর গরি ফরি যারগই। আঁই আজিয়া তো শেষ, আজিয়া তো কি শেষ? ইবা ফালু ভাঁই যাইবোই, ফিডর মাঝে, ফিডর আড্ডি মাড্ডি বেক্কিন যাইবোই, আজিয়া শেষ অই যাইবোই। তো আঁই যাইয়েরে বরাই ন ফারি বাজি। ধইরগুম বলি খিয়াল গরি দিলে কেনা গরি। এ কি ধরের দে, রহমতর ফেরেস্তা অক্কলে ইবারে কোলত লই ফেলাইয়ে, এ কি ধরিবো? ওই তজল্লিয়াতে বারি তাআলার ফোকাস ইবা সইত ন ফারে দে। সুবহানাল্লাহ, সুবহানাল্লাহ। ফোকাস ইবা আইয়ের ফইছে, ইবা ফিছে দফত গরি ফরি। এনে ফইত্তে দেরি আছে, চাইদে আবার উঠতে দেরি নাই। সুবহানাল্লাহ, সুবহানাল্লাহ। এনে তজল্লিয়াতে বারি তাআলা যিন ফাইয়্যে, এনে কেনা গরি আতো বাজিবার সুযোগ ন অয় বাজি। বাজিবার কি ন অয়? সুযোগ ন অয়। তই সদর কারি সাহেব হুজুর, রাইতর 10টা বাজে ফোনর ফরে, তো হুজুরত্তু সাল্লাই দেহা হয় দে হুজুর, ফিছদি মানুষ উগ্গুয়া আইয়্যে দে, মানুষ উগ্গুয়া ফিছদি বডি আছে দে, এই মানুষ ফাঁচ ওয়াক্ত নামাজ ফরে, ফাঁচ ওয়াক্ত নামাজ, নামাজর আজান, একামত দিতে দেরি আছে, ইবা উঠতে দেরি নাই, কিন্তু বাকি সময়য়ান ইবাত্তুন যাদে ঘুমর মাঝে, বাকি সময়য়ান যাদে কি? ঘুমর মাঝে। তো আঁই কিছু বুঝিত ন ফারির। তো বাদে মগরিব ইন্দি বাবে মদিনার ইন্দি, এর ভিতরে ওই হোটেল আছিল দে এডে, এত্তুন স্যান্ডউইচ আইনতাম, হুজুর লাগ্গো, আঁর লাগ্গো, ওই আল্লাহর বন্দা ইবার লাগ্গো, ফইত্যেক দিন আনি, আঁরা তিনজনে ভাগ গরি গরি। আঁরা দোনোজনে হাইতাম, ইবা হাইতো তো হনোদিন ন দেইতাম। তো আঁই হুজুরত্তু সাল্লাম, হুজুর, ইবা হন, ফিছদি আঁরার ফিছদি আর লাগাইয়্যে। এই মানুষ্যুয়ারে হনোদিন কি হয়, হনো ফোঁইত্তে হানা হাইতো ন দেইলাম, অইন্য হনো হানা হাইতো ন দেইলাম, হনো দরদ বনো ন দেইলাম ইবার। এই মানুষ্যুয়া ফাঁচ ওয়াক্ত নামাজ ফরে, আহা, ملتا ہے کیا نماز میں، سجدہ میں جھانک کے دیکھ لو، ہوگا خدا کے سامنے، سر کو جھکا کے دیکھ لو۔ হুজুর, ইবা হন মানুষ তো ন চিনির। হদে তুঁই শিশু। আঁর তো দাড়ি টেনশন, শিশু, হুজুর, আঁরে হদে কি? শিশু হদে, শিশু হদে কি বুঝিবা হদে? বেক্কিন কা হদে, ফসার গরে হদে। হুজুরে গেট গেট আগুয়া দিয়ে আঁরে। তো الإنسان حريص فيما منع। الإنسان حريص فيما منع। মানা যাত্তে গরি কি, আঁত্তু আরো জানিবাল্লা বেশি আগ্রহ সৃষ্টি অইয়ে। আঁই হুজুর, অনে যদি হন দে অয়, অনে যদি হন দে অয়, অনে আঁরে ওয়াক্কুড়ে হাদির ফির সাব হুজুরর ফোঁয়ারে, ওই ইন্ডিয়া যাইবার সত হইলাম দে ননে। হদে আঁই ও শাহ আব্দুল বারী রহমতুল্লাহি তাআলা আলাইহি ধরিয়েরে আল্লাহর ওলি অক্কলর দরবারত যাইয়েরে তোঁয়াল্লা হতা হোয়াই দিয়ুম। সুবহানাল্লাহ, সুবহানাল্লাহ। হইলাম না হুজুর? তো এক্কান কাজ, ওই, ওক্কান তো বড়। ইন গুরু উগ্গো মানুষ ন কা চিনতাম হুজুর। অনে চিনিলে চিন্নম আঁই। ন, অনে চিনিলে চিন্নম। দর গরি যেত্তে দর গিয়ে হুজুররে। সুবহানাল্লাহ, হুজুর হদ্দে, ইবে গুরা গরি হদ্দে দেরি। ছোড গরি হদ্দে, হদ্দে ওয়া ইবে সারা ওয়ার্ল্ডর মাঝে الأبدال 40, হদ্দে 40 জন আবদাল এট এ টাইমে দায়িত্ব পালন গরে, হদ্দে ইবে ইয়ত বই বইয়েরে নামাজ ফরি ফরিয়েরে কি হয়, এই মক্কা শরীফর আবদাল ইবে দায়িত্ব পালন গরে। সুবহানাল্লাহ, সুবহানাল্লাহ। তো ও আবদাল চিনে দে চোখ ইবা। বানানোর কারখানা এ গারাঙ্গে। সুবহানাল্লাহ, এক্কান হন আঁর উদ্দেশ্য। আবদাল চিনে দে চোখ ইবা, বানানোর কারখানা হন্নুয়া? ইবে, সুবহানাল্লাহ। এরে বইয়েরে মক্কায়ে মুআজ্জামার লয় হতা হঅ দে। ডাইরেক্ট কানেকশন গরি দে দে। সুবহানাল্লাহ, সুবহানাল্লাহ। যারে ওয়া, বড় হুজুর কেবলা, ছোড হুজুর, বড় হুজুর কেবলারে, নাসিম ফইররে হদ্দে, ও নাসিম ফইর, তুঁই আঁর আব্দুল মজিদর হাছে যেত্তে যাইবা, اقرئه مني السلام, আঁর পক্ষত্তুন উগ্গা সালাম জানাইবা। সুবহানাল্লাহ, সুবহানাল্লাহ। ইবার নাম বড় হুজুর, সুবহানাল্লাহ। ইবার নাম কি? বড় হুজুর। সালাম ফাটাইয়ে দে হনে? হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আহা! ইয়াত্তুন বড় খুশকিসমত, ইয়াত্তুন বড় খুশকিসমত আসমানর নিচে জমিনর উঅরে আর কি অইতে রে ওয়া? আর কি অইতে রে? মহব্বত লই আইস্যন দে, ভালোবাসা লই আইস্যন দে, এই মহব্বত, এই ভালোবাসা বৃথা যাইতো নয়, বৃথা যাইতো নয়, বৃথা যাইতো নয়। আহা, ফোয়াছা একা ন আইবেন, ফোয়াছা অক্কলরে দেহাই দি দিবেন। অ ফুত, বড় হুজুর কেবলা, কি হয়, বাগান সাজাই গিয়ে দে। আঁই কেরানিয়ত হই, আমিরাবাদও হই। আঁই হই দে, গারাঙ্গার মাদ্রাসার মাঝে যদি আঁর নান মুয়াজ্জিন যদি খেদমত ন গরি দে অয়, কিন্তু গারাঙ্গা মাদ্রাসা সুন্দর চলিবো। সুবহানাল্লাহ, সুবহানাল্লাহ। এডে বড় বড় লাখপতি অক্কল আছন না, কোটিপতি অক্কল আছন, কোটিপতি, লাখপতি যদি ফিরিও ন চন দে অয়, গারাঙ্গা মাদ্রাসা এক্কান ডুনদে গাইবিয়ে দিয়েরে। সুবহানাল্লাহ। আল্লায় চালাই লই যাইবো। আল্লায় কি লই যাইবো? চালাই লই যাইবো। আঁই 2 বছর জীবনর অভিজ্ঞতাত্তুন হই দি। এক্কান বড় জোর, ছোড জোর বড় কেরামত। কি হয়? গত বছর, এর আগর বছর, কি হয়, শহরর মাঝে, বিভিন্ন জাগার মাঝে দাওয়াতর সুযোগ অইয়ে। এজনে হদ্দে এডে কিছু ন দিয়ো। নাউজুবিল্লাহ। এ বছর আরো বেশি দিয়ে ইতারা। সুবহানাল্লাহ। এ বছর আরো বেশি। ইন বড় জোর, ছোড জোর, কি হয়, বাগান সাজাই গিয়ে দে, বড় জোর কেবলা হদ্দে, হালিয়ে কিয়ামতর ময়দানত আল্লায় যদি আঁরে ফুছার গরে দে অয়, আঁর সময় আর 5 মিনিট। আল্লায় হালিয়ে কিয়ামতর ময়দানর মাঝে যদি আল্লায় আঁরে ফুছার গরে দে অয়, ও আঁর আব্দুল মজিদ, এদিন আমল তুঁই কিয়ল্লা গরগিলা দে? এদিন দুরূদ শরীফ কিয়ল্লা ফরগিলা দে? আহা, এদিন রিয়াজত, এদিন মুজাহাদা কিয়ল্লা গরগিলা দে? আহা, বড় হুজুর কেবলা, বড় আশা লইয়েরে এই মাদ্রাসা এক্কান গরগিল, গরগিল, গরগিল। কিয়ামত ফইয্যন্ত চলিবো না ন চলিবো? আঁই থাইলেও চলিবো, ন থাইলেও চলিবো। আঁই খেদমত গইল্লেও চলিবো, ন গইল্লেও। ও ইতারা চোগর ফানি ইন আল্লার দরবারর মাঝে ফেলাইয়েরে এহেন ভাবে কবুল গরি গিয়ই দে। কি হয়, এডে বইলে, এডে বইলে, এই জাগায় দুয়া আল্লার ওলি, এডে বইলে, আলহামদুলিল্লাহ, দোয়া ফেরত নাই। সুবহানাল্লাহ, এক্কান এক্কান কেরামত, এক্কান এক্কান কি? কেরামত। এডে আইলে, এই দরবারত আইয়েরে যে হাম গরে দে অয়, সিরাজি শাহ হুজুরে হদ্দে। শাহ আউলিয়ার মুহাদ্দিস শাহ হুজুর, সিরাজি শাহ হুজুর হদ্দে, আঁরে যে আল্লায় বড় হুজুর, ছোড হুজুরর কদমর তলে আইবার তৌফিক দিয়ে আল্লায়, কিয়ামত ফইয্যন্ত যদি আল্লায় আঁরে হায়াত দে দে অয়, আল্লায় যদি আঁর হায়াতে জিন্দেগি যদি কিয়ামত ফইয্যন্ত গরি দে দে অয়, হদ্দে খোদার কুদরতি কদমর মাঝে যদি সইদাত ফরি থাকি দে অয়, আল্লায় হনো ভন্ড দরবারর মাঝে ন লই যাইয়েরে, বড় হুজুর ছোড হুজুরর দামন ধরিবার আল্লায় তৌফিক দান গরিয়ে, হদ্দে ইয়াক্কানত্তুন বড় নেয়ামতর শুকরিয়া আঁর তো আর কিচ্ছু নেই, আর কিচ্ছু নেই, আল্লাহ আর কিছু নেই। সুবহানাল্লাহ, সুবহানাল্লাহ। তইলে বড় হুজুর ছোড হুজুরর এই যে বাগান সাজাই গিয়ে, বড় হুজুর হদ্দে, আঁরে যারা মহব্বত গরিয়ে, কিয়ামত ফইয্যন্ত যারা মহব্বত গরিবো, কিয়ামত ফইয্যন্ত এই মাদ্রাসাল্লা যারা দিয়ে দিবো, হদ্দে হালিয়ে কিয়ামতর দিন আল্লার দরবারর মাঝে হইয়ুম দে, আঁর সমস্ত আমলনামা বেক্কুন, বেক্কিন ইতারাল্লা বন্টন গরি দো। সুবহানাল্লাহ, সুবহানাল্লাহ। আহা, আল্লায় আঁরারে ফয়ুজাতত্তুন, বরকাত্তুন আল্লায় মাহরুম ন গরুক। আমিন ফরন। আদবর সাথে আইবেন, ফুয়াছা অক্কলরে কি গরিবেন? আঁরা বিভিন্ন জাগার মাঝে, বিভিন্ন জাগার মাঝে, আঁরা বিভিন্ন জাগাত, হদ্দে হুজুর, মগনামা, গত বছর, আগর বছর, দাওয়াতত গিয়ে দে হদ্দে হুজুর, সালাম গরি গি, তিন ভাই, হদ্দে হুজুর চন নাইক্যা? আঁরা আছিলাম দে ফঁতর ফইর হদ্দে, ফঁতর ভিখারি হদ্দে, তো কেন দে, হদ্দে এই জাগা এক্কানর মাঝে বড় হুজুর ছোড হুজুরর কদম ফরি গিয়ে আঁর ঘরর মাঝে, সুবহানাল্লাহ। তো আঁর বাবা আঁরে হদ্দে, তুই চিন্তা ন গরিস, তুই কি ন গরিস, চিন্তা ন গরিস, আল্লায় কি গরিবো, তোরার অবস্থার পরিবর্তন গরিবো। সুবহানাল্লাহ, সুবহানাল্লাহ। হদ্দে ইন দেইকতে লাইগ্গন দে ইন বেক্কিন বড় হুজুর ছোড হুজুরর দোয়ার ফসল। বড় হুজুর ছোড হুজুরর কি? দোয়ার ফসল। এই ইন যেদিন দেইক্কা লাইগ্গন ইন বেক্কিন বড় হুজুর ছোড হুজুর কেবলার দোয়ার বরকত, দোয়ার বরকত। قال النبي صلى الله عليه وسلم: إن لله عبدا أنهم في الدنيا وقلوبهم تحت العرش. হদ্দে আল্লার কিছু বান্দা আছে, হদ্দে ইতারা বইয়া থাইবো দে জমিনত, কিন্তু ইতারার কলব থাইবো দে আল্লার আরশত। আল্লার হড়ে? তো ইক্কে যাইতে অবাজি দুইয়ান ফাঁক লাগিবো। দুইয়ান কি লাগিবো? ফাঁক লাগিবো। হড়ে যাইতে? হড়ে যাইতে? তরিকতর ভাই অক্কল, এহন তরিকতর ওয়াজ চলিবো দে। তরিকতর ভাই অক্কল, তরিকতর ওয়াজ। তো উঅর মিক্কে যাইতে কি লাইবো? ফাঁক লাইবো। হারন তরিকতর মূল মকসদ অইলদে কি, যত আখলাকে রজিলা আছে, যত হারাপ অভ্যাস আছে, বেক্কিনরে কলবত্তুন ধুই মুছি ফেলাই দিয়েরে, এ জাগা এক্কানর মাঝে আল্লার মহব্বত, আল্লার ভালোবাসা, জাগা দঅনর, জাগা যদি দিত ফাইজ্জন দে অয়, তইলে তরিকতর মকসদ হাসিল অইয়ে। সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লামা দাতা গঞ্জে বখশ আলাইহির রহমা। নদীর ফারত্তুন দেহের আল্লাহর অলি উগ্গুয়া, মানুষ আর উগ্গুয়া নদীত ডুবি যার গই। তো ফুসার গরের, ও আল্লাহর অলি, আঁই তোঁয়ারে সাহাইয্য গরিবল্লা আইস্যুম নে? ইবা হদ্দে, না। ইবা হদ্দে কি? না। তই হদ্দে, তুই ডুবি মরি যাইবা গই নে? আল্লাহর ইয়ে হদ্দে, না। তাজ্জুব কি বাত? আশ্চর্যর বিষয়। হদ্দে মানুষ ইবারে দেইলাম দে বাঁচিবার আশা নাই। সাহাইয্য গরিবল্লা যদি আইতো হইতো, তইলে বাঁচিবার আশা। আবার ডুবি মরি যাইবা নে ফুসার লইতে, হদ্দে মরিবার আশা নাই। বাঁচিবার আশা নাই, কিয়র আশা নাই? মরিবার আশা নাই। ওমা, এইল্লা কেন মানুষ? এ তাজ্জুব কি, এইল্লা তো আশ্চর্য ধরনর মানুষ আর ন দেহি। তই ইয়ত্তুন তাই কি গরের? ডাক দের। হদ্দে, আঁই তরিকতর নাম লেহাইয়্যি দে, হইত ন ফারো? সুবহানাল্লাহ, সুবহানাল্লাহ। তরিকতর নাম লেহাইয়্যি দে, তরিকতর সবকর মাঝে, وأفوض أمري إلى الله، وأفوض أمري إلى الله، إن الله بصير بالعباد، إن الله بصير بالعباد. ও আল্লাহর বান্দা, মরিবার আশা, বাঁচিবার আশা হনো কিছু আর নাই। যেদিন অইতে কালিমা ফরগি, আল্লাহ পাক রব্বুল আলামিনর দরবারর মাঝে আঁর মরণ বাঁচন বেক্কিন আল্লাহর দরবারর মাঝে সুপর্দ গরগি। আল্লাহ পাক রব্বুল আলামিনর ইচ্ছা যদি অয়, আঁরে আল্লায় বাঁচাইবো, আর আল্লাহ পাক রব্বুল আলামিনর যদি ইচ্ছা অয়, আল্লায় আঁরে মারি ফেলাইবো। আল্লায় আঁরে কি গরি ফেলাইবো? এক্কানর নাম তরিকত। মরণ বাঁচন বেক্কিন হার আতত? আল্লাহর আতত। তরিকতর হাম গরিবল্লা বাইর গিয়ন গই। কল আইস্যে। হ্যালো। ফুয়াছা অক্কল বেক্কুন ভালা আছে নে? হানা ঠিক মতো হাবাইয়্যো নে? তইলে আইস্যি দে তরিকতর বৈঠকর মাঝে। হবর লদ্দে হডে? হবর লন হারাপ নয়, আঁই এক্কান হবর লন হারাপ হইদ্দে নয়। কিন্তু তরিকতর আইজো মাকাম হাসিল গরি ন ফারন দে। সুবহানাল্লাহ, সুবহানাল্লাহ। যেত্তে বইয়েরে ডাইরেক্ট কানেকশন অই গিয়ে, কুড়ানির বিষয় ভিতরে হইলে আমার ডাইরেক্ট কানেকশন যেত্তে অই গিয়ে, তইলে বুঝা ফরিবো দে, হাজির, সুবহানাল্লাহ। এনে এইল্লা বইস্যি, সবক দের, তাওয়াজ্জু দের, হাম নঅর। তো হদ্দে सबक देता हो, तवज्जो देता हो, काम नहीं होता। तवज्जो और सबक, तवज्जो फिर आता है। হাম নঅর এডে, হাম নঅর। তো ফীর সাব হুজুর হদ্দে, এডে তো হাজ নঅর। कुछ मुराकबा करके देखो, कल्ब में क्या हुआ। सुबहानल्लाह, सुबहानल्लाह। कुछ मुराकबा करके देखो। আহা, কুন হুজুর কেবলা রহমতুল্লাহ ভাই, বড় হুজুর, ছোড হুজুর বানাইয়ে গুলা গিয়ই দরবারে ইলাহিত। হদ্দে গেইলাম বই হদ্দে। গেইলাম বই। হদ্দে এডে হোদার বালাম হাতা খুলি চাই। হোদার বালাম হাতা খুলি চাইয়েরে দেহি দে, হদ্দে ইবা মাইয়াফোয়া। সুবহানাল্লাহ, সুবহানাল্লাহ। ওয়া, যে দরবারত আইলে হোদার বালাম হাতা খুলিবার আল্লায় যোগ্যতা দান গরে দরবার এক্কান নাম অইল কি গানাইঙ্গার দরবার। সুবহানাল্লাহ। যে দরবারত আইলে বইয়েরে বইস্যে দে গানাইঙ্গার মসজিদর মাঝে, হাজিরা দে মদিনা শরীফ, দরবার এক্কান নাম অইল কি গানাইঙ্গা দরবার। সুবহানাল্লাহ, সুবহানাল্লাহ। আহা, বইস্যে দে গানাইঙ্গার মসজিদর মাঝে, হাজিরা দে হডে? তওয়াফর মাঠত। সুবহানাল্লাহ, সুবহানাল্লাহ। হাজিরা দে হডে? তওয়াফর মাঠত মাঝে। আহা, তই হদ্দে হাজ অইবল্লাই কলবফানরে কি গরা ফরিবো? ফরিষ্কার গরা ফরিবো। কলব যদি ফরিষ্কার গরিত ফাইজ্জন দে অয়, তো হদ্দে এ বইস্যন দে ইয়ন মাঝে। আঁর মসজিদর মুসল্লি, আস্কারাবাদ ঘর মসজিদর মুসল্লি উগ্গুয়া হদ্দে, হুজুর, আঁই হদ্দে এই জাগা ইয়ন মাঝে বইয়েরে হদ্দে আল্লাহর পিয়ারা হাবিবর হাবত দেক্কি। সুবহানাল্লাহ, সুবহানাল্লাহ। এইল্লা বইস্যি দে এডে, আল্লাহর পিয়ারা হাবিবর দেহা অইয়ে আঁর লয়। সুবহানাল্লাহ, সুবহানাল্লাহ। ইন অইন্য হনিক্যা নাই ওয়া। ইন অইন্য হনিক্যা নাই, নাই, নাই। কিয়া নাই, কিয়া নাই, কিয়া, হারন কি? হদ্দে ইতারা জবান এক্কানরে কি গরি ফেলাইয়ে? এক্কান ফাঁক রাইক্যে। জবান এক্কানরে কি রাইক্যে? কলব এক্কানরে কি রাইক্যে? ফাঁক রাইক্যে। কলব এক্কান নাফাক ন গরে। জবান এক্কান কি ন গরে? নাফাক ন গরে। তো কলব এক্কান যেত্তে ফাঁক রাইক্যে, এডে কলবর মাঝে হোদার নূর। হোদার নূর কি ফাইয়্যে? জাগা ফাইয়্যে। হ্যাঁ, তারফরে জবান এক্কান যেত্তে ফাঁক রাইক্যে, আল্লাহ জবান এক্কানরে সৃষ্টি গরি দি ফাঁক হিসাবে ন। আঁরা যেত্তে মার ফেডর ভিতরে আছিলাম, এন সময় যে আল্লাহ আঁরারে হানা হুন্দি হাবাইয়্যে হন চাই? নাভি দেখিয়ে, হারন কি? হারন কি? মার মাসিকর রক্ত, নাফাক রক্ত ইবে বান্দার জবানদি যদি আল্লাহ হাবা দয়, দুনিয়াত আইয়েরে যেনগরি যেন হাইতে লাইগ্গন, হদে হালাল হারাম ফরক নেই, হায় এইনলে যদি হাবা দয়, হদে বান্দার জবান্নান নাফাক অই যাইবোই। বান্দার জবান কি অই যাইবোই? নাফাক অই যাইবোই। হদে বান্দার জবান যদি নাফাক অই যাগই দয়, হদে আঁর বান্দা দুনিয়াত যাইয়েরে আঁরে ডাহিবো, আঁর নবীরে ডাহিবো, নাফাক জবানে কেন আঁরে ডাহিবো, নাফাক জবানে কেন আঁর নবীরে ডাহিবো? এতল্লা জবান একানরে কি রাইক্কে দে? ফাক রাইক্কে দে। সুবহানাল্লাহ, সুবহানাল্লাহ। বড় হুজুর কেবলা, ছোড হুজুর কেবলা, জিন্দেগির মাঝে জবান একানরে, জবান একানরে কি রাইক্কে? ফাক রাইক্কে। একান এক্কান বড় কারামত। বড় হুজুর কেবলার কি? ছোড হুজুর কেবলার বড় কারামত। ইয়াত্তু বড় কারামত আর নাই। 1961 সালর মাঝে কুড়াহালির ফীর সাব হুজুর, মুরিদ উগ্গুয়াই বড় হুজুর কেবলাল্লা উগ্গুয়া হাট্টল আইন্নে। বড় হুজুর কেবলা উগ্গুয়া হাট্টল আইন্নে। তো হাট্টল আননর ফরে তই হুজুরে তাড়াতাড়ি ভাঙ্গি, কুড়াহালির ফীর সাব হুজুরে তাড়াতাড়ি ভাঙ্গি, হাট্টল ইবা ভাঙ্গি লই আইস্যে বড় হুজুর কেবলার এডে। বড় হুজুর কেবলার এডে যেত্তে লই আইস্যে, লই আইবার আগদি হাট্টল লবণ দি হাইলে অজম অয় বেশি। অজম অয়, টেস্ট অয় বেশি, অজম অয় বেশি। তইলে তাড়াতাড়ি লবণ দি, কি হয়, লবণ ইন হডিয়ের চিন্তা ন গরে, তাড়াতাড়ি লবণ দি এনে হুজুররে আজির গরি ফেলাইয়ে। হুজুররে কি গইর্গে? আজির গইর্গে। তো আজির গইর্গে দে, কিন্তু লবণ ইন আছিল দে মাদ্রাসার। সুবহানাল্লাহ, সুবহানাল্লাহ। তো লবণ যেত্তে, হাট্টল যেত্তে সাম্মত দি আইন্নে, হাট্টল যেত্তে সাম্মত দি আইন্নে, ও আব্দুল হাই, কুড়াহালির ফীর সাব হুজুর হদ্দে, কি হয়, হাট্টল দিয়ো দে, হাট্টল মাঝে লবণ ছিট্টো তো লবণ ইন হডিয়ের। সুবহানাল্লাহ, সুবহানাল্লাহ। এরে জানো ইয়ে না নয়? اتقوا فراسة المؤمن، اتقوا فراسة المؤمن، فإنه ينظر بنور الله، فإنه ينظر بنور الله. সুবহানাল্লাহ, সুবহানাল্লাহ। এক আল্লাহর ওলি, কি হয়, খুলনাত্তু আইস্যে, এক জাগাত যাদ্দে। তো মাছ, আজি মাছ, তরি তরহারি, গোস্ত, হানা গরি ফুরি ফেলাইয়ে। তই হুজুরে হদ্দে, চোখ আছিল, বড় হুজুর চোখ আছিল। হদ্দে, ও, এই মাছ ইন লই যগই। হদ্দে হুজুর, আঁই মাছ ইবা বড় আরজু গরিয়েরে, মাছ ইবা বড় আরজু গরিয়েরে, বউত দিন অইতে ফালিদ্দি, অনে আইবেন, অনে আইলে অনর মেহমানদারি গরি গিয়ুম, এতল্লা হুজুর, আঁই বউত বড় আশা, আজি বউত বছর, 2-4-5 বছর অইতে মাছ ইবা ফালিদ্দি, 10-15 কেজি অইয়ে হুজুর মাছ ইবা, এন মজা অইবো, এন মজা অইবো হুজুর। তো হুজুর এক্কানা গরি হন না। হদ্দে না, ন হাইয়ুম। হদ্দে কে হুজুর, কেন ইয়ে দে, মাছে কি দোষ গইল্লো? বেক্কিন এডে গোস্ত আছে, ইন হাইবান বুলি হন, ডিম আছে, ইন হাইবান বুলি হন, অইন্যান্য হানা ইন হাইবান বুলি হন, মাছে কি দোষ গইল্লো? হদ্দে মাছে কি দোষ গইল্লো, হওয়া ফরদে নে? হদ্দে তইলে শরিকদার বেক্কুনরে আনো। মাছর ফইরর শরিকদার বেক্কুনরে আনো। দুইজন আইস্যে। হদ্দে ফইরর শরিকদার হজন? হদ্দে ফইরর শরিকদার চাইরজন। আর দুইজন হডে? হদ্দে হুজুর ইতারা শহরত। তো শহরত দে, এই ফইরত্তুন মাছ চাইবার সত, ফইরত্তুন মাছ চাইবার সত ইতারা তো অনুমতি লইয়ো নে? ইতারাত্তুন কি অনুমতি? হদ্দে হুজুর না, অনুমতি কিয়ল্লাই? অনে আইবেন, অনরে হাবাইবাল্লাই ফাদ্দে হডে? অনরে হাবাইবাল্লাই ফাদ্দে হডে, অনরে হাবাইবাল্লাই? ও, হদ্দে না, না। হদ্দে মাছ ইনে আঁরে হদ্দে, সুবহানাল্লাহ। মাছ ইনে আঁরে হদ্দে, ও আল্লাহর বান্দা, হুঁশিয়ার, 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 হুঁশিয়ার। এই হারাম হানা ইন যদি হদ্দে অয়, হদ্দে তজল্লিয়াতে বারি তাআলা, দরবার ইলাহিত্তুন নূর যিন আইয়ের কলবর মাঝে বেক্কিন বন্ধ অই যাইবোই। সুবহানাল্লাহ, সুবহানাল্লাহ। হেজাব আই যাইবোই। ন হাইয়ো, ন হাইয়ো। ইন্দি, ইন্দি ফেলো, ইন্দি ফেলো। সুবহানাল্লাহ, সুবহানাল্লাহ। তই বড় হুজুর কেবলা তো জানো ইয়ে না ন অয়? জানো ইয়ে না ন অয়? লই যগই। হদ্দে হুজুর কিয়া? হদ্দে ইবা বড় আবার আরজু গরি হুজুর, হাট্টল ইবা আইন্নে দে হুজুর অনল্লাই বড়। ইবা হানত গরি, এদি হষ্ট গরিয়েরে, হত্ত বড় হাট্টল, এই হষ্ট গরি, অনে যদি উগ্গুয়া দুয়া যদি ন হন দে হুজুর, ইবার মন ফেরেশান অই যাইবোই, বড় আরজু লই আইস্যে দে হুজুর। বড় আরজু লই আইস্যে দে হুজুর, এক্কানা গরি হন না, হুজুর এক্কানা গরি হন। হদ্দে না, তুঁই লবণ ইন হত্তু দিয়ো দে? হদ্দে হুজুর এত্তুন। তো বাড়িত্তু কেন হদ্দে? কি হয়, মাদ্রাসার 10 জন্যে, এডে হোস্টেলর সমস্ত ফোয়া অক্কলর হক বেক্কিন এডে থাকি গিয়ে, হদ্দে আঁই এই হক যদি হাই দি অয়, হদ্দে কি হয়, রুহানিয়ত যেখান আছে, ইন বেক্কিন হেজাব আই যাইবোই, নূর যিন আইয়ের, ইন বেক্কিন ফর্দা আই যাইবোই। সুবহানাল্লাহ, সুবহানাল্লাহ। ইতার সুন্নতর পাইরবি, সুন্নতর পাইরবির হারনে ইতারাত্তুন কলবর মাঝে, চোগর মাঝে নূর পয়দা অইয়ে। সুবহানাল্লাহ, সুবহানাল্লাহ। ছোড হুজুর কেবলা, কি হয়? বড় কারামত, শোনে। ইতারা সুন্নতর বাদ দি উগ্গা কদমও ন দে, উগ্গা কদমও ন দে, উগ্গা কদমও ন দে। এক্কান বড় কারামত, সুবহানাল্লাহ। সিদ্দিক আজহার সাব হুজুর ইমামতি দিয়ে, যঅ ইমামতি গরো। সিদ্দিক আজহার সাব হুজুরে, অনরা এডে বউত কে দেইক্কন দি ন আছন। দেইক্কন দিলে হনিক্কা আছন না? আল্লাহু আকবার, আল্লাহু আকবার। আঁর হুজুরর মুরিদ অক্কল কিয়ামত ফইজ্জন্ত তাইবো, ফয়ুজাত বরকত ইন তাইবো, তাইবো। এক বলে ডাক দিল দি, এক বলে বাম ঠেঙে উইট্টে দেই, বাম ঠেঙে উইট্টে দেই। এক ডাক দিল দি ছোঁড়ো হুজুর কেবলা। এক্কু ডাকে গোড়া মসজিদ ফইজ্জন্ত থর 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 হাঁইপ্পে বুলি হঅদ্দে। সুবহানাল্লাহ, সুবহানাল্লাহ। হঅদে, বাম ঠেঙে দিয়্যে দে। দরবারে ইলাহির লই আঁর লই যেখান ডাইরেক্ট কানেকশন আছিল। দরবারে নববীর লই, দরবারে মুস্তাফার লই আঁর লই যেখান ডাইরেক্ট কানেকশন আছিল, বেক্কিনত হেজাব আই গিয়ই, পর্দা আই গিয়ই, নূর বন্ধ অই গিয়ই, নূর বন্ধ অই গিয়ই, নূর বন্ধ অই গিয়ই। নামো, নামো, নামো। আবার উডো, সুবহানাল্লাহ, সুবহানাল্লাহ। সুন্নতর পাইরবি। হঅদে, হাট্টল লই যঅ গই না হাইয়ো। হঅদে হুজুর। হঅদে তইলে লইলে ফোয়া বেক্কুন হাজির গরো। সুবহানাল্লাহ, ফোয়া বেক্কুন কি গরো? হাজির গরো, ফোয়া বেক্কুন হাজির গরি কি? ফোয়া বেক্কুন হাজির গরি, আহা, ওয়া, এহন উগ্গা মুরিদে বউত হষ্ট গরি হাট্টল লইন্নি। এহন ভুলক্রমে লবণ দি ফেলাইয়্যে, তোঁয়ারার হক, তোঁয়ারার কি হক? এই হক ইন যদি আঁই হাই দি অই, তইলে আঁর লই আল্লাহর লই যেখান তাল্লুক মা আল্লাহ আছে, দরবারে নবীর লই, দরবারে মুস্তাফার লই যেখান তাল্লুক আছে, ইন বেক্কিন কেটা অই যিবোই। ইন বেক্কিন ছিন্ন অই যিবোই, হারাম হঅনর হারনে। মা ইয়াতাকাব্বালুল্লাহু সালাতা 40 ইয়াওমান। 40 দিন ফইজ্জন্ত বান্দার হনো নামাজ, হনো রোজা, হনো হজ, হনো জাকাত, এক লোকমা হারাম হাইলে আল্লায় কবুল গইত্তো নয়। আল্লায় কি গইত্তো নয়? কবুল গইত্তো। লই যঅ গই, লই যঅ গই, হাট্টল লই যঅ গই। হঅর না হুজুর, আঁরা বেক্কুনে অনুমতি দিলাম। আঁরা বেক্কুনে, যেহেতু এডে আঁরার হক আছে বুলি হঅন লবণ, লবণ আঁরা বেক্কুনে অনুমতি দিলাম অনরে, অনে হঅন। সুবহানাল্লাহ, সুবহানাল্লাহ। আল কলবুত তাকিয়্যুন নাকিয়্যু লা ইসমা ওয়ালা বাগিয়া ওয়ালা গিল্লা ওয়ালা হাসাদা। এতাল্লাই তো বড় হুজুর কেবলা, বড় হুজুর কেবলা অইয়্যে। এতাল্লা তো ছোড়ো হুজুর কেবলা, ছোড়ো হুজুর কেবলা অইয়্যে। এহতিয়াত গরি দে, এহতিয়াত গরি দে, এহতিয়াত মানি কি? সতর্কতা অবলম্বন। কি? সতর্কতা, এত সতর্ক আছিল দি, এত সতর্কতা আছিল দি। 1965 সালর মাঝে মৌলানা আমিনুল্লাহ রহমতুল্লাহি তাআলা আলাইহি, আমিনুল্লাহ সাব হুজুর, বেক্কুনে চিনন, আমিনুল্লাহ সাব হুজুর ফতোয়া লেইক্কে। তো ফতোয়া লেখিলে ফতোয়ার মাঝে উগ্গা দস্তখত লাগে। ফাশদ্দি উগ্গা কি লাগে? হ্যাঁ, দস্তখত লাগে। আল ইফতা সহিহ, লা শাক্কা ফিহি। এইল্লা আঁরা বউত সময় দি। আল ইফতাউ সহিহুন, লা শাক্কা ফিহি। ফরি টরি বাদে কি হয়? হইদ্দে ফতোয়া যেখান দিয়ে এখান সহি আছে। এন কি আছে? সহি আছে। এন হইয়েরে ডাহদ্দি উগ্গা দস্তখত। তই বড় হুজুর কেবলা আইস্যে দে, মুফতি আমিনুল্লাহ সাব হুজুর, উগ্গা দস্তখতর লাই। হারন দামি মাইনষর দস্তখত ফইল্লে জিনিস এখানও দামি অই যাইবোই। সুবহানাল্লাহ, সুবহানাল্লাহ। দামি অই যাইবোই। তো আইন্নি, আননর ফরে কি হয়, বড় হুজুর কেবলা ফরিগি, শুরুত্তু অইতে শেষ ফইজ্জন্ত ফরিগি, ফরিয়েরে এনশত মাদ্রাসার হাজ গরেদ্দে, হুজুরে তাড়াতাড়ি মাদ্রাসার হলম লইয়েরে, তাড়াতাড়ি দস্তখত গরি ফেলি, তাড়াতাড়ি কি গরি ফেলি? কি দিয়েরে দস্তখত গরি দে? মাদ্রাসার হলম দিয়েরে। কিন্তু গরন আছিল দি কি দিয়েরে? হুজুরত্তুন দুয়া আছিল, উগ্গা অইলদে ব্যক্তিগত, আর উগ্গা কি? মাদ্রাসার। সুবহানাল্লাহ, সুবহানাল্লাহ। গরি ফেলাইয়্যে, দস্তখত গরি। ও আল্লাহ, আল্লাহ, আঁই কি হাম গইল্লাম দিয়া? কি হাম গইল্লাম দে? ব্যক্তিগত হাজর মাঝে মাদ্রাসার হলম ব্যবহার গরি দি। ব্যক্তিগত হাজর মাঝে মাদ্রাসার হলম, অফিস সহকারী ছিল আহমদ কবির। মৌলানা আহমদ কবির, ইবার এডে গিয়ে হদ্দে, "ওয়া, আঁই তো হাম এক্কান বেতাল গরি ফেলাই।" হদ্দে, "হুজুর, কেনে?" হদ্দে, "হুজুর, আঁই তো দস্তখত গরি ফেলাই দি, মাদ্রাসার হালি দিয়েরে ব্যক্তিগত হামত। ইবা গরন আছিল আঁর ব্যক্তিগত হলম ইবা দিয়েরে, কিন্তু গরি ফেলাই দি ইবা দিয়েরে।" তই হদ্দে, "হুজুর, অসুবিধা ন অইবো।" কি অসুবিধা ন অইবো? হেজাব আই যাইবোই। এডে কলবর লই এডে যেখান তাল্লুক আছে, ইন বেক্কিন বন্ধ অই যাইবোই। বেক্কিন কি অই যাইবোই? কি হয়? নূর যেখান এডে পয়দা অইয়্যে, ইন বেক্কিন কি অই যাইবোই? বন্ধ অই যাইবোই, বেক্কিন বন্ধ অই যাইবোই। তো হদ্দে, হুজুর, তো কেন গইত্তাম এহন? কি গরিত ফারি? হদ্দে কি গরিত ফারি মানি, দোয়াত, এন সত্য হলম দোয়াত হালিত্তুন। হদ্দে দোয়াত ইবার দাম হত? হদ্দে এত টিয়া। তইলে ইবা তইলে মাদ্রাসার ফান্ডর মাঝে উগ্গা দোয়াত লেইক্কে দে এক্কানা গরি, এইল্লা দোয়াত ফুরা এক মাস লেইত ফারিবো। এক মাস কি গরিত ফারিবো? লেইত ফারিবো। হুজুরে দি ফেলাইয়ে, হদে যঅ, হদে যঅ। কি গরো? দি ফেলাইয়ে, সুবহানাল্লাহ, সুবহানাল্লাহ। বড় হুজুর কেবলা রহমতুল্লাহি তাআলা আলাইহি, ছোড হুজুর কেবলা রহমতুল্লাহি তাআলা আলাইহি, এই এখলাসের কারণে, এই এখলাসের কারণে, হ্যাঁ, খুলুসিয়তের কারণে এই গারাঙ্গিয়া ইসলামী অনার্স মাস্টার্স কামিল মাদ্রাসা, নুরানি বিভাগ, মুতাফাররিকা বিভাগ, অনার্স বিভাগ, সমস্ত হেফজখানা থেকে শুরু করে সব আল্লাহ কিয়ামত পর্যন্ত রাখবেন কিনা? রাখবেন কিনা? রাখবেন। কেন রাখবেন? যেহেতু এটা হয়েছে এখলাসের উপর ভিত্তি। এটার ভিত্তি হয়েছে কিসের উপর? এখলাসের উপর। এই মাদ্রাসা থেকে বাইতুশ শরফের আব্দুল জব্বার রহমতুল্লাহি তাআলা আলাইহি কিয়ামত পর্যন্ত বের হবে, কিয়ামত পর্যন্ত বের হবে। মীর মোহাম্মদ আখতার রহমতুল্লাহি তাআলা আলাইহি। আহা, বড় এই ইবা আব্দুল জব্বার রহমতুল্লাহি চাই লইল দি, সুবহানাল্লাহ, সুবহানাল্লাহ। চাইয়েরে লইল দি, ইবা হন বাগানর ফুল, হন বাগানর ফুল? গারাঙ্গিয়া বাগানর ফুল। আল্লাহু আকবার, আল্লাহু আকবার। এই বাগানর ফুল এইল্লা কিয়ামত পর্যন্ত আঁই তাইলেও ফুড়িবো, আঁই তাইলেও ফুড়িবো, ন তাইলেও ফুড়িবো। আঁই সাহায্য গইল্লেও এখান কিয়ামত পর্যন্ত জারি তাইবো, আর সাহায্য ন গইল্লেও কিয়ামত পর্যন্ত আল্লায় জারি রাখিবো। তো হদে হুজুর, আঁরা যদি ন গরি দে অয়, হনে গরিবো হনে? তো অনরা যদি গরন দে অয়, দামি অইবেন দে অনে। সুবহানাল্লাহ, সুবহানাল্লাহ। তাইলে আঁই আঁরে দামি বানাইবাল্লাই, আঁই আঁরে দামি বানাইবাল্লাই আল্লার বন্দা অক্কলর কি গরা ফরেদ্দে? খেদমত গরা ফরেদ্দে। যে যিন্দি ফারন, বড় হুজুর কেবলা, ছোড হুজুর কেবলার রুহানি ফুয়ুজাতত্তুন হনিক্কা মাহরুম ন অইবান ইনশাআল্লাহ। ইনশাআল্লাহ, ইনশাআল্লাহ, হনিক্কা মাহরুম ন অইবান। যে যিন্দি ফারন, ইন্দি খেদমত গরিবান দে, সুবহানাল্লাহ। খেদমতে খোদা মিলে, খেদমতে কি মিলে? খোদা মিলে। এই বড় হুজুর কেবলা, ছোড হুজুর কেবলা, ফুরা জিন্দেগিয়ান গিয়ে দে খেদমত গরি গরি। ফুরা জিন্দেগিয়ান গিয়ে দে কি? খেদমত গরি গরি। এই বড় হুজুর কেবলা, ছোড হুজুর কেবলার রুহানি ফুয়ুজাত যদি ফাইতো চন দে অয়, যদি রুহানি ফুয়ুজাত বরকত লইয়েরে যদি যাইতো চন দে অয়, একটু কিছু লইয়েরে যদি যাইতো চন দে অয়, তাইলে আল্লার বন্দা অক্কল এডে যারা আইয়ে, হনিক্কারে জুবান দিয়েরে হষ্ট ন দিবান। জুবান দিয়েরে কি ন দিবান? হষ্ট ন দিবান। খুশি অইবো দে হনে? আল্লাহ। খুশি অইবো দে আল্লার রসুল, খুশি অইবো দে বড় হুজুর কেবলা, খুশি অইবো দে ছোড হুজুর কেবলা। আত দিয়েরে হষ্ট ন দিবান হনিক্কারে। এডে যারা কি হয়? ويؤثرون على أنفسهم ولو كان بهم خصاصة. সাহাবায়ে কেরাম অক্কলর চরিত্র এখান। এখান বড় হুজুরর চরিত্র, ছোড হুজুরর চরিত্র। বড় হুজুর কেবলা হনদিন হদে যেতক্ষণ হানা বড়, ছোড, মেহমান, যেতক্ষণ শেষ ন অয়, এতক্ষণ মুখত মাঝে হানা ন লয়। সুবহানাল্লাহ, সুবহানাল্লাহ। চুনতির শাহ সাব হুজুরর খাসিয়ত ইন। চুনতির শাহ সাব হুজুর, আঁরা ছোড আছিলাম। হ্যাঁ, শাহ সাব হুজুরল্লয় ডাইরেক্ট কানেকশন আছিল দে বড় হুজুর কেবলাল্লয়। সুবহানাল্লাহ, সুবহানাল্লাহ। ডাইরেক্ট কানেকশন আছিল, এনে কিছু অইতে অইতে এনে গারাঙ্গিয়া ফুঁইছি আই, সুবহানাল্লাহ। চুনতির শাহ সাব হুজুর, যিবা সারা ওয়ার্ল্ড, সারা দুনিয়া হাঁফার। ইবাল্লয় সম্পর্ক আছিল বড় হুজুরল্লয়, সুবহানাল্লাহ। তাইলে এইল্লা বড় হুজুরল্লয় যদি সম্পর্ক, চুনতির শাহ সাব হুজুরল্লয় সম্পর্ক রাহিয়েরে যদি চুনতির শাহ সাব হুজুর যদি দুনিয়া হাঁফাইত ফারে দে অয়, আর কুন হুজুর কেবলা রহমতুল্লাহি তাআলা আলাইহি, বড় হুজুর ছোড হুজুরল্লয় তাল্লুক গরিয়েরে যদি, আহা, দরবার ইলাহি পর্যন্ত যদি ফোঁছিত ফারে দে অয়, আরো খোলাফায়ে এজাম যুন আছে, আরো খোলাফায়ে এজাম, কুড়াহালির পীর সাব হুজুর অইতে ধরিয়েরে, ইন উগ্গা উগ্গার কারামত বর্ণনা গইত্তে গেলে ঘন্টার পর ঘন্টা যাইবো, কিন্তু বড় হুজুর ছোড হুজুরর কারামত শেষ ন অইবো। সবচেয়ে বড় কারামত অইলদে কি? সবচেয়ে বড় কারামত অইলদে কি? সবচেয়ে বড় কারামত এই তরিকতর মরকজ, দ্বীনি এদারা, জাহেরি বাতিনি এলমর এই মরকজ। জাহেরি বাতিনি এলমর মরকজ কিয়ামত পর্যন্ত থাইবো। লেহিলন, লেহিলন, লেহিলন। ইনশাআল্লাহ, ইনশাআল্লাহ, ইনশাআল্লাহ। বড় হুজুর কেবলা, ছোড হুজুর কেবলা রহমতুল্লাহি তাআলা আলাইহির জীবন্ত কারামত হচ্ছে এই গারাঙ্গিয়া ইসলামী অনার্স মাস্টার্স কামিল মাদ্রাসা কিয়ামত পর্যন্ত থাকবে, থাকবে, থাকবে। এই কারামত কিয়ামত পর্যন্ত থাকবে, থাকবে। কোনো হিংসুকের হিংসা, কোনো নিন্দুকের নিন্দা, কোনো এই মাদ্রাসার প্রতি কারো যদি হিংসা বিদ্বেষ থাকে, সে নিজে বরবাদ হয়ে যাবে। নিজে কি হয়ে যাবে? বরবাদ হয়ে যাবে। তইলে ইতারার লই যদি আঁই যদি সম্পর্ক স্থাপন গরি দি অই, লাভ হার অইবো দে? লাভ আঁর অইবো দে, লাভ আঁর অইবো দে। আল্লাহ, আল্লাহর দরবারত দোয়া গরির, আল্লাহ আঁরা বেক্কুনরে বড় হুজুর, ছোড হুজুর কেবলা রহমতুল্লাহি তাআলা আলাইহির গড়া এই বাগান, গড়া এই বাগান উনিলে খুশি অইবান। এই যে আঁরার নুরানি বিভাগ, 250 হইতে 300 ছাত্র, বড় হুজুর, ছোড হুজুরর কি ফয়ুজাত লইয়েরে চলের দে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। বেক্কিনত্তুন শ্রেষ্ঠ অইয়্যে নুরানি এক্কান। সুবহানাল্লাহ, সুবহানাল্লাহ। 1 নম্বর। 2 নম্বর, মোতাফাররেকা বিভাগ, মসজিদর মাঝে অতিরিক্ত, ইবা অইলদে অতিরিক্ত, কওমি মাদ্রাসার মতো। ইতারা 2 বছরে, প্রথম বছরর মাঝে পঞ্চম শ্রেণী পর্যন্ত, এরপর অষ্টম শ্রেণী, এরপরে বাকিয়ান শর্ট কোর্স বিভাগ। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আঁরার প্রিন্সিপাল সাব হুজুরে, আহা, এত মেহনত গরেদ্দে, এত হষ্ট গরেদ্দে এই মোতাফাররেকা বিভাগল্লাই। আঁই হুজুররে উৎসাহ দি মাঝে মধ্যে। আঁই হুজুর, কি হয়, বড় হুজুর, ছোড হুজুরর যে মকসদ লইয়েরে মাদ্রাসা গলগিল, আজকাল সরকারি মাদ্রাসার মাঝে মকসদ এক্কান হাসিল নঅর। কিন্তু এই নুরানি, এই শর্ট কোর্স, তারপরে আঁরা অতিরিক্ত ফোয়া অক্কলরে কি জোহরর ফরদি আসরত্ত পর্যন্ত ফ্রি ক্লাস গরাইবাল্লা চেষ্টা গরি এডে মসজিদর মাঝে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এডে কারেঙ্গা মাদ্রাসার মাঝে যেদুন হুজুর আছে, যেদুন আলেম আছে, ইন বড় হুজুর, ছোড হুজুরর ফয়ুজত ফাইয়্যা আলেম। সুবহানাল্লাহ, সুবহানাল্লাহ। কি? বড় হুজুর, ছোড হুজুরর ফয়ুজত ফাইয়্যা আলেম। প্রথম শ্রেণী অইতে ধরিয়েরে শুরু গরি কামিল ক্লাস পর্যন্ত। একটা ক্লাসও গ্যাপ নাই। সুবহানাল্লাহ, সুবহানাল্লাহ। একটা ক্লাসও কি নাই? গ্যাপ নাই, ধুকাবাজি নাই, দাগাবাজি নাই, প্রতারণা নাই। ধুকাবাজি নাই, দাগাবাজি নাই, প্রতারণা নাই। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। যার যার ঘন্টা তেতে যেই যেইয়েরে গরেদ্দে, কি সুন্দরভাবে। গম লার নে ন লার অনরাত্তুন? গম লার নে ন লার? তইলে নুরানি বিভাগ যদি সুন্দর চলে দে অয়, মোতাফাররেকা বিভাগ যদি সুন্দর চলে দে অয়, প্রথম শ্রেণী হইতে ধরিয়েরে কামিল পর্যন্ত ক্লাস যদি সুন্দরভাবে যদি সুচারুরূপে যদি অদে অয়, বেক্কিন যদি সুন্দরভাবে অদে অয়, ইন একমাত্র ফুয়ুজাত আর বরাকা অইলদে কি, কি হয়, বড় হুজুর কেবলা, ছোড হুজুর কেবলা। এই ফুয়ুজাত বরকত কিয়ামত পর্যন্ত বহাল থাকবে, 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 ইনশাআল্লাহ। যেহেতু বড় হুজুর কেবলা রহমতুল্লাহি তাআলা আলাইহির সাথে সম্পর্ক ছিল সরাসরি মদিনায়ে মুনাওয়ারার সাথে। এই ঘটনা বলে আমি শেষ করছি। আগে একবার বলেছিলাম আপনাদেরকে, কুড়াহাদির পীর সাব হুজুরের জবান থেকে শুনেছি আমি, বারবার শুনেছি। কুড়াহাদির পীর সাব হুজুর, ওই কুড়াহাদির মাহফিলেও শুনেছি হুজুরের, আরো অনেক মাহফিলে শুনেছি। হদে বড় হুজুর, চুনতির শাহ সাব হুজুর সিদ্ধান্ত লইয়্যে, হদে যেতক্কুন রওজা মুবারকত্তুন হায়াতুন নবী ডাক ন দে, এতক্কুন পর্যন্ত রওজা মুবারকত যাইতাম ন। সুবহানাল্লাহ, সুবহানাল্লাহ। ওয়া, আশেকে রসুল উনরা হদে, আঁরা তো চিন্নির আশেক, আঁরা তো জিলাপির আশেক, আঁরা তো বিরিয়ানির আশেক, আঁরা তো কিয়র আশেক? জিলাপির আশেক, বিরিয়ানির আশেক। কিন্তু চুনতির শাহ সাব হুজুর আসল আশেকে রসুল আছিল। আসল কি আছিল? আশেকে রসুল আছিল। হদে যেতক্কুন হায়াতুন নবী, পবিত্র কালামুল্লাহ শরীফের আয়াত, তার প্রমাণ। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما. হনো গুনাহগার উম্মত গুনাহ গরিয়েরে যদি অনর রওজা মোবারকর পাশে যদি আইয়্যে দে অয়, অনে যদি উম্মতল্লাই আল্লাহর দরবারত যদি সুপারিশ গরন দে অয়, আল্লাহ পাক রব্বুল আলামিন, ও আঁর হাবিব, আল্লাহ অনর সুপারিশ ফেরত দিতো নয়। সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লাহ অনর সুপারিশ ফেরত ন দিবো। সুবহানাল্লাহ। হ্যাঁ, চুনতির শাহ সাব হুজুর হদ্দে হায়াতুন নবীর রওজা মোবারকত্তুন হদ্দে ইমাম আবু হানিফা রহমতুল্লাহি তাআলা সালাম দঅনর পরে যেভাবে আওয়াজ পাইয়্যে, হ্যাঁ, আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, ওয়া আলাইকাস সালাম ইয়া সিরাজা উম্মতি, ইয়া সিরাজা উম্মতি। হ্যাঁ, খাজা মুঈনুদ্দিন চিশতি আলাইহির রহমা সালাম দিয়ে, আসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালামু আলাইকা ইয়া নবিয়াল্লাহ। জবাব আইয়ের, ওয়া আলাইকাস সালাম يا معين الدين, হে মুঈনুদ্দিন, তুমি সালাম দিয়েছ, সালাম পেয়েছি, সালামের জবাব নাও। সুবহানাল্লাহ। সালাম দিয়েছ, আমি সালাম পেলাম, সালামের জবাব নাও। وعليك السلام يا معين الدين، اذهب إلى الهند، جعلتك سلطان الهند. হে মুঈনুদ্দিন, তুমি হিন্দুস্তানের জমিনে চলে যাও, গোমরা পথহারা মানুষদেরকে হেদায়তের দিশা দেওয়ার জন্য, জাহান্নামী মানুষদেরকে জন্নতি বানানোর জন্য, যারা হেদায়তের রাস্তায় চলে না, তাদেরকে হেদায়তের রাস্তায় চালানোর জন্য তুমি হিন্দুস্তানের জমিনে চলে যাও। ইয়া রাসূলুল্লাহ, আমি হিন্দুস্তানের জমিন তো চিনি না, কেমনে যাব, কোথায় যাব, কেমনে যাব ইয়া রাসূলুল্লাহ? আল্লাহর রসুল, হাদিস শরীফ কিতাবের মধ্যে রয়েছে, আল্লাহর পেয়ারা হাবিব ম্যাপ দিলেন, এভাবে, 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 এভাবে যাও। সুবহানাল্লাহ। ইমাম খাজা মুঈনুদ্দিন চিশতি যেভাবে আওয়াজ পেয়েছেন, চুনতির শাহ সাহেব হুজুর বলছেন, যতক্ষণ রওজা মোবারক থেকে আওয়াজ আসবে না, ততক্ষণ পর্যন্ত আমি হায়াতুন নবীর রওজা মোবারকের পাশে যাব না, যাব না, যাব না। ما بين بيتي ومنبري روضة من رياض الجنة. রিয়াজুল জান্নাতে ততক্ষণ পর্যন্ত যাব না, যতক্ষণ পর্যন্ত রওজা মোবারক থেকে আওয়াজ আসে না। আওয়াজ আসলো, ও হাফেজ আহমদ, চুনতির শাহ সাহেব হুজুর, ও হাফেজ আহমদ, দূরে কা হাঁছে আইয়ো না। সুবহানাল্লাহ। দূরে কা হাঁছে আইয়ো না? হাঁছে আইস্যে, তুঁই আঁর আব্দুল মজিদরে চিনো নে? আঁর আব্দুল মজিদরে চিনো নে? আঁর আব্দুল মজিদরে চিনো নে? চিনি তো, ইয়া রাসূলুল্লাহ, চিনি তো, চিনি তো। কি হিসাবে চিনো? বড় আলেম হিসাবে চিনি, বড় আলেম হিসাবে চিনি। ও হাফেজ আহমদ, আঁর আব্দুল মজিদরে বড় আলেম হিসাবে চিনিলে তো নঅবো, বড় আলেম হিসাবে চিনিলে তো নঅবো। আঁর আব্দুল মজিদ এন হনো রাইত নেই, এশারর নামাজর ফরে, এশারর নামাজর ফরে দরুদ শরীফ ফইত্তো বইয়ে দে কারাঙ্গিয়ার জমিনর মাঝে, দরুদ শরীফ ফইত্তো বইয়ে দে কারাঙ্গিয়ার মসজিদর মাঝে, কিন্তু আজি রাতে দে دکھا دو یا الٰہی وہ مدینہ کیسے بستی ہے، دکھا دو یا الٰہی وہ مدینہ کیسے بستی ہے کہ جس پر رات دن مولا تیرے رحمت برستی۔ মন আমার কাঁদে রে, মন আমার কাঁদে রে, দিল আমার কাঁদে রে, কখন যাব সোনার মদিনা? মন আমার কাঁদে রে, দিল আমার কাঁদে রে, কেমনে যাব সোনার মদিনা? যেখানে কাঁদেন নবী, এখনো কাঁদেন নবী। কাঁদেন কিনা? কাঁদেন কিনা? এখনো কাঁদেন নবী উম্মতের মায়ায়। মন আমার ছুটে যায় শেষ মদিনায়, মন আমার ছুটে যায় শেষ মদিনায়। বড় হুজুর কেবলা সমস্ত সিদ্ধান্ত দিয়েছেন, বসেছেন কারেঙ্গার জমিনে, সিদ্ধান্ত এসেছে মদিনায়ে মুনাওয়ারা থেকে। ছোট হুজুর কেবলা রহমতুল্লাহি তাআলা আলাইহি বসেছেন কারেঙ্গার মসজিদে, সিদ্ধান্ত দিয়েছেন মক্কায়ে মুআজ্জামা, মদিনায়ে মুনাওয়ারা থেকে। সকলে বলুন সুবহানাল্লাহ, সুবহানাল্লাহ। আহা, হদে এন হনো রাইত নেই, যে রাইতর মাঝে বইস্যে দে কারেঙ্গার জমিনত, মসজিদর মাঝে আজিরা দিয়ে দে মদিনা শরীফ। আল্লায় আঁরা এইল্লা দুয়া আল্লার ওলির দরবারর মাঝে আল্লায় আঁরারে আইবেল্লাই, বইবেল্লাই, সময় হাডাইবেল্লাই, কোরবানি দিবেল্লাই, তিয়াগ গরিবেল্লাই আল্লায় সুযোগ দিয়ে দে। একানল্লাই আঁরা খুশি নে বেজার? আঁরা খুশি নে বেজার? খেদমত অইলে আঁরা যে যিন্দি ফারি ইন্দি গরিগম। হাইলেও আলহামদুলিল্লাহ, না হাইলেও আলহামদুলিল্লাহ। আঁই যে সময় মাঝে ষষ্ঠ শ্রেণীত ফড়ির, এই গুরা বাচ্চা ইবা ফানির। এদিন অইতে শুরু গরি, এই গারেঙ্গার তবরক একদিনল্লাই আলহামদুলিল্লাহ বাদ ন যায় হনো বছর। ছোঁড়ো, ছোঁড়ো, ছোঁড়ো থাকতে। তইলে এই হমর মাঝে আজিয়া হাইদ্দে 30 বছরর হম নয়। গারেঙ্গা ইন্দি আইতে আমি ডাইরেক্ট এনে আদুনগর, ইন্দি আদুনগর বাড়ি আইত্তারফুর, এনে ডাইরেক্ট আইয়েরে, এন সৎ ইন্দি এনে, লাইন ইন্দি আছিল। ইন্দি আই ইন্দি হাইয়েরে, কানা কি হয়, আঁড়া উড়া গরিয়েরে, তবরক হাইতে মানে বাতিনি জগতর নেমত হাইবেল্লাই এরে, বড় হুজুর, ছোড় হুজুরর উয়া হম ফাইয়ো, পেরেশান ন অইয়ো, হদে আঁরে তো বাদ দিয়ে দিও, বিসমিল্লাহ ফরি হাইবা, বরকত অইবো, সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লাহ শেফা দান গরিবো, সুস্থতা দান গরিবো। আল্লায় বড় হুজুর কেবলা, ছোড় হুজুর কেবলার কারামতপূর্ণ জীবনত্তুন আল্লায় আঁরারে ইবরত হাসিল গরিবার তৌফিক দান গরুক। এ দরবারর উগ্গা গোলাম হিসাবে কবুল গরুক। এ দরবারর খাদেম বনিবার আল্লায় তৌফিক দান গরুক। হাদিসর খাদেম হিসাবে আল্লায় কবুল গরুক। وما علينا إلا البلاغ. السلام عليكم ورحمة الله وبركاته.